ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง และ 5 โมงเถิง 6 โมงมะแลง ทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง ถ้าบ่ติดภารกิจ และถ้าสถานีบ่มีรายก๋านถ่ายทอด รายก๋านพิเศษ ก็จะมาปบปะปี้น้องต้านผู้ฟัง จะได้นำเอาสาระธรรมกำบ่าเก่า และก็สาระสัปปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง และก็ขอกราบขอบพระคุณแถมหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังได้ทั่วประเทศ ปี้น้องต้านผู้ฟังบ่ว่าจะอยู่ในจังหวัดไหน รวมไปเถิงปี้น้องตี้อยู่ในต่างประเทศ ก็สามารถติดต๋ามฮับฟังรายก๋านนี้ได้ บ่ว่าจะเป๋นตางวิทยุ ตางเฟซ ตางไลน์นะ ก็ติดต๋ามได้ และก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกคนทุกท่าน ป้อน้อยป้อหนาน แม่อุ๊ย ป้ออุ๊ย อ้ายบ่าวปี้สาว ลูกๆ หลานๆ ตี้เสียสละเวลามานั่งฟังวิทยุ บางผู้บางต้านก็นอนฟัง บางผู้บางต้านก็นั่งอิงเติกฟังวิทยุ ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ช่วงเนี้ยปี้น้องต้านผู้ฟัง อากาศมันเปลี่ยน กำเดียวก็ฝน กำเดียวก็แดด ภาคกลางคืน ต๋อนดึกๆ มามันหนาว อากาศมันเย็น ไปจ๋นเถิงเมื่อเจ๊าอะ ก็หื้อระมัดระวังฮักษาสุขภาพ ปี้น้องต้านผู้ฟัง แถมอันนึ่งก็คือ ช่วงจะพลบค่ำเนี่ย ปี้น้องต้านผู้ฟัง ยุงลายมันออก มันออกตั้งแต่ภาคกลางวันไปละ ไปจ๋นเถิงมะแลงเนี่ย ต๋อนพลบค่ำเนี่ยนักขนาดเลย ก็หื้อระมัดระวัง มันจะเป๋นอันตรายต่อสุขภาพ และแถมประก๋านนึ่งตี้เฮาต้องเฝ้าระวัง ก็คือก๋าดอย่าตกนั่นน่ะ โควิด โควิดเนี่ย มันมาแล้ว มันมาในมาดใหม่ว่ะ ต๋ามกระแสข่าว เพราะฉะนั้นมันจะมาอย่างใดก็แล้วแต่ ปี้น้องต้านผู้ฟัง เฮาจะต้องเฝ้าระวังป้องกั๋นตั๋วเก่านะ ซึ่งภัยตี้มันเกิดขึ้นในโลกมนุษย์ของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันหลากหลายประก๋าน บ่ว่าจะเป๋นภัยตางธรรมชาติ ตางอากาศ ภัยอุบัติเหตุ ตางถนนหนตาง ภัยต่างๆ ปี้น้องต้านผู้ฟัง ตี้มันอาจเกิดขึ้น ตี้น่ากลัวแถมประก๋านนึ่งก็คือภัยจากมนุษย์ตวยกั๋นเนี่ย จากคนตวยกั๋นเนี่ย อันเนี้ย ปี้น้องต้านผู้ฟัง ภัยจากมนุษย์ตวยกั๋นนี่สำคัญ มันทำหื้อเฮานี่สิ้นหวัง ทำหื้อเฮานี่หมดท่าหมดสภาพ ทำหื้อเสียข้าวเสียของนะ โดยเฉพาะภัยจากคอลเซ็นเตอร์นี่ มันจู๊เฮาอู้ในโทรศัพท์ มันล่อเฮาอู้ไปเมินๆ แล้วมันมาล้วงเอาข้อมูลในโทรศัพท์เฮาอะ ปี้น้องต้านผู้ฟัง หื้อระมัดระวังนักๆ ถ้าคนตี้เฮาบ่ฮู้จัก จะไปอู้เมินนะ เพราะถ้าเฮาอู้เมินเนี่ย มันล้วงเอาข้อมูลในโทรศัพท์เฮา เทคโนโลยีสมัยยุคปัจจุบันเนี่ย คนสร้างมันเก่งนะ คนตี้เขามีความฮู้ เขาเฮียนฮู้ เขามีเทคนิคในก๋านทำอะ เขาสามารถเข้ามาอยู่ในเครื่องในโทรศัพท์เฮาได้เนี่ย ปี้น้องต้านฟัง ตางตี้ดีแล้วบ่ต้องฮับ อันตราย เนี่ย เถิงแจ้งบอกว่าโทรศัพท์ของป้อหลวงเนี่ย บางทีมีคนโทรมานัก วันๆ นึ่งเนี่ย เพราะว่าเฮาเป๋นประธานเครือข่ายจังหวัดเจียงใหม่ มันมี 20 กว่าอำเภอ แล้วเฮายังไปเป๋นประธานเครือข่ายภาคประชาชนแปดจังหวัดภาคเหนือต๋อนบน มันก็มีหลายจังหวัด แถมซ้ำ เขาซ้ำเอาไปเป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ ก็เกือบจะทั่วประเทศอะ ตี้จะมีก๋านรายงานเข้ามาตางเฟซตางไลน์เนี่ย เพราะฉะนั้นบางทีโทรศัพท์มานี่ก็บ่มีเวลาฮับ บางทีได้อยู่แต่บ่ว่าง มีบ้านเนี่ย อยู่ในห้องเนี่ย ถ้าบ่จ๋ำเป๋น มีภารกิจแต๊ๆ ก็บ่ล้ำออกไปไหนนะ กั๋วไปเหียกู้อย่าง ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย แล้วก็ต้องฮักษาสุขภาพตวย เพราะว่างานมันนัก งานมันนัก ส่วนมากจะเป๋นงานเสียสละ งานสาธารณประโยชน์ งานไปจ้วยคนนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาฮู้นักก็อิดนัก อิดนัก ต๋อนนี้บ่ค่อยว่างละ ไปจ๋นเถิงเดือนสิงหาปู้น ไปจ๋นเถิงวันตี้ 15 16 17 18 19 20 สิงหาปู้น บ่ค่อยว่าง ช่วงนี้ก็เป๋นช่วงเตรียมความพร้อม ตี้จะนำเอาคณะตั๋วแทนของหมู่บ้าน แต่ละอำเภอ ทุกอำเภอ แปดจังหวัดภาคเหนือ รวมไปเถิงภาคต่างๆ ในบ้านในเมืองเฮานี่มีเถิงเก้าภาคนะ ปี้น้องต้านผู้ฟัง มีภาค 1 ภาค 2 ภาค 3 ภาค 4 ภาค 5 ภาค 6 ภาค 7 ภาค 8 ปี๋นี้ก็จะนำเอาหมู่บ้านต้นกล้า หมู่บ้านตี้ทำความดี เป๋นหมู่บ้านต้นแบบของแต่ละอำเภอนั้น ไปเข้าเฝ้าฮับพระราชทานเงินขวัญถุงก๋องทุนแม่ของแผ่นดินตี้กรุงเทพมหานคร ต๋อนนี้ก็ก่ำลังเตรียมความพร้อมกั๋นนะ เตรียมความพร้อม ก่อนจะเดินทาง ก่อนจะไปก็มีก๋านไปตรวจสุขภาพ ปี้น้องต้านผู้ฟัง แล้วก็ตรวจโควิด โควิดตวย ถ้าใผติด คือติดไวรัสอย่างหมู่เนี้ย ปี้น้องต้านผู้ฟัง โอกาสตี้ไปก็บ่มี ต้องหยุด ยกเลิก ก็มีก๋านตรวจกั๋นถี่เลยแหละ อาทิตย์แรก อาทิตย์ตี้สอง อาทิตย์ตี้สามกักตั๋วเลย อย่างอี้เป๋นต้น แล้วในวันพูกนี้ ปี้น้องต้านผู้ฟัง จังหวัดเจียงใหม่ ก็ได้จัดงานวันต่อต้านยาเสพติดโลก จังหวัดเจียงใหม่ประจ๋ำปี๋ 2566 ในวันจันทร์ตี้ 26 มิถุนายน 2566 โดยจัดขึ้นตี้หอประชุมโรงเรียนบ้านศาลา สังกัดองค์การบริหารส่วนจังหวัดเจียงใหม่นะ เวลา 9 โมง ท่านนิรัตน์ พงษ์สิทธิถาวร ผู้ว่าราชการจังหวัดเจียงใหม่เดินทางมาเถิง ก็มีพิธีหลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง ปี้น้องกลุ่มมวลชน แต่ละหน่วยงานมาพร้อมกั๋น ไปจ๋นเถิงปู๊น 10 โมงเกิ่งปู๊นน่ะนะ 10 โมงเกิ่ง คนทั่วไปแต่งชุดสีขาว หรือชุดเครื่องแบบต๋ามสังกัด ข้าราชการ แขกผู้มีเกียรติ ครูนักเรียน นักศึกษาเข้าร่วมงานลงจื้อรายงานตั๋ว ณ จุดทะเบียนด้านหน้าหอประชุมโรงเรียนบ้านศาลา โรงเรียนบ้านศาลา ต๋ำบลดอนแก้ว อำเภอแม่ริมอะ ปี้น้องต้านผู้ฟัง ทีแรกป้อหลวงก็กึ๊ดว่า เอ๊ะ ศาลา ศาลาไอ้เนาะ เฮาบ่ได้อ่านดูเอกสาร เพิ่งส่งมานี่ ก็กึ๊ดว่าปุ้น หนองป่าค้างก้วยเน่อเนาะ เป๋นบ่ใจ้ ตรงกั๋นข้ามเนี่ย ตรงกั๋นข้ามเนี่ย ก็คือตี้ข้างวัดโสภณาราม นี่ก็มาแจ้งประชาสัมพันธ์หื้อฮู้ หลายๆ ตี้หลายๆ งาน ถ้ามีความจ๋ำเป๋นก็จะงดเน่อ ปี้น้องต้านผู้ฟัง งด ถ้าเฮาบ่ได้อู้ได้จ๋า เฮาบ่ได้นัดหมายกั๋นไว้ก่อน แล้วมาแทรกต๋อนหลังเนี่ย เพราะว่างานของป้อหลวงเนี่ยมันเหมือนเปิ้น งานหลายๆ อย่างมันต้องไปต๋ามฤกษ์ต๋ามยาม ต๋ามยามอะ ปี้น้องต้านผู้ฟัง ไปต๋ามฤกษ์ต๋ามยาม เวลาออกบ้านก็คือไปเลยแหละ เสร็จแล้วก็ปิ๊กเลยนะ ปี้น้องต้านผู้ฟัง ทะเลถลายบ่ได้ละ เพราะเวลามันจ๋ำกัด โดยเฉพาะภาวะเศรษฐกิจในยุคปัจจุบันเนี่ย บางทีมานั่งอู้นั่งจ๋าฟังคนอื่นอู้ฟังก็ปวดหัวเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เพราะในยุคปัจจุบันเนี่ย เฮาจะอู้เถิงสตางค์เนี่ย เงินเนี่ย เฮาจะอู้เถิงค่ามันนะ ฮู้สึกว่ามันน้อยไป ค่ามันน้อย สมมุติว่าเฮามีสตางค์ 100 เนี่ย บ่ใค่ปอจ่ายเนี่ย ปี้น้องต้านผู้ฟัง อันนั้นก็ดีซื้อ อันนี้ก็ดีซื้อ ไปกาดนี่บ่กุ้มจ่าย ต่อมื้อต่อวันต่อคาบ มันจะต่างกับสมัยก่อน สตางค์มันมีก้า เฮามีสัก 100 นี่ได้สะปะ บ่าเดี่ยวนี้อย่าว่าแต่ 100 เลย ถ้าเฮามีสตางค์ 1000 ลองไปเติมน้ำมันรถ มันเหลือกี่บาทอะ เนี่ย ปี้น้องต้านผู้ฟัง ภาวะเศรษฐกิจมันเป๋นอย่างอี้ บ่ว่าจะเป๋นก้าน้ำก้าไฟ บ่ว่าจะเป๋นอะหยังทุกอย่างตี้รอบตั๋วเฮาเนี่ย รวมไปเถิงสิ่งแวดล้อมอย่างต่างๆ เนี่ย มันเปลี่ยนไปทุกอย่าง บางสิ่งบางอย่างสตางค์มีความสำคัญขนาดจะต้องใจ๊ บางสิ่งบางอย่างสตางค์ก็มีความสำคัญ แต่ว่าในยุคปัจจุบันเนี่ย ละอ่อนมันบ่ใจ้อย่างเฮา ปี้น้องต้านผู้ฟัง ในสมัยก่อนนี่ป้อแม่กิ๋นอย่างใด ลูกเต้าเหล่าหลานป้างกิ๋นอย่างอั้นนะลูก โดยเฉพาะถ้าเฮาอยู่รอบนอกเนี่ย ปี้น้องต้านผู้ฟัง ตี้ว่างมันนักอย่า ป้ออุ๊ยแม่อุ๊ย ป้อแม่เปิ้นจะปลูกผักละ ปลูกผักเฮือด ปลูกผักปัง ปลูกผักอะหยังสะปะตี้มันกิ๋นได้ ขึ้นไปต๋ามฮั้วต๋ามหยังเนี่ย เฮาหิวข้าวเฮาก็ไปเก็บมา เอามาต้มมาแก๋ง หรือเอามานึ่ง บางทีกิ๋นผักนึ่งกับน้ำพริกข่าเนี่ย ปี้น้องต้านผู้ฟัง ในยุคแต่ก่อนน่ะ กิ๋นกั๋นได้ อยู่กั๋นได้ กิ๋นกั๋นลำ จ้วยกั๋นทำมาหากิ๋น จ้วยกั๋นเยียะก๋านทำงานเนี่ย แต่ในยุคปัจจุบันเนี่ย ละอ่อนมันจะกิ๋นอย่างเฮาลูกนะ ละอ่อนมันกิ๋นอย่างเฮาอะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นประสบก๋ารณ์ ก๋านเฮียนฮู้ของแต่ละคน ว่าในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋นนักตี้สุดเลย ต่างกั๋นขนาด เพราะฉะนั้นเฮาจะต้องยึดหลัก โดยนำเอาข้อปฏิบัติกำสอน หรือโอวาท หรือพระราชดำริของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เศรษฐกิจพอเพียงอะ ปี้น้องต้านผู้ฟัง มาไว้ในอกในใจ๋ แล้วหื้อกึ๊ดอยู่เสมอว่าเฮาจะต้องอยู่แบบพอเพียง อยู่แบบพอเพียง กิ๋นก็กิ๋นแบบพอเพียง จะไปกิ๋นแบบเปิ้น จะไปกิ๋นอย่างเปิ้นนะ แล้วเฮาเถิงจะอยู่ได้ ปัจจัยบ่ว่าจะเป๋นแก้วแหวนเงินคำ หรืออย่างอื่นๆ น่ะ ปี้น้องต้านผู้ฟัง สิ่งไหนก็ได้ ก็แล้วแต่ ถ้าเฮาได้มาโดยง่าย มันใจ๊โดยง่าย ถ้าเฮาได้มาโดยยาก มันก็ใจ๊ยาก อันนี้เป๋นสิ่งตี้เฮาจะต้องกึ๊ดอยู่ตึงวันน่ะ เฮาจะต้องกึ๊ดเถิงวันนี้ วันพูก วันหน้า นะ จะไปกึ๊ดก้าวันนี้วันพูก ต้องกึ๊ดเถิงวันข้างหน้า ต่อๆ ไปเนี่ย เฮาจะดำรงชีวิตอยู่ได้อย่างใด นะ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันยังมีหน่วยงานราชก๋าน โดยเฉพาะรัฐบาลเนี่ย บ่ว่าชุดไหน เปิ้นเป๋นห่วง เปิ้นเป๋นห่วง อย่างก๋านฮักษาพยาบาล ก๋านอยู่ก๋านกิ๋น โดยเฉพาะผู้สูงวัยนี่ เปิ้นมีเบี้ยยังชีพหื้อ ปี้น้องต้านผู้ฟัง ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันสามารถทำหื้ออยู่ได้น่ะ ถ้าบ่จ้างกิ๋นจ้างใจ๊ก็อยู่บ่ได้หำละ อันนี้เป๋นสิ่งตี้เฮาจะต้องนำมาคิด นำปฏิบัติ ซึ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันอู้ยาก ว่ายาก ฟ้าฝนก็บ่ตกต๋ามฤดูกาล บางทีก็ตก บางทีก็บ่ตก บางทีมืดมาเหมือนฟ้าจะล่ม เออ ก็เดี๋ยวเป่งไปเหีย ปลูกผักไม้ไส้เครือก็บ่ค่อยได้ผลนะ พอมันมีผลผลิตออกมา เอาไปจำหน่าย เอาไปขาย ก็บ่ได้ก๋ำฮงก๋ำไฮหยัง กึ๊ดไปกึ๊ดมาเนี่ย กุ้มตื่นด้วยซ้ำอะ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง ในเทศกาลเข้าพรรษาประจ๋ำปี๋ 2566 ก็จะดำเนินเกี่ยวกับกิจกรรมโครงก๋านออกเยี่ยมหื้อก๋ำลังใจ๋คนนอนวัด ก็ได้ปรึกษาหารือกับต้านผู้ตี้หุมกิ๋นหุมตานตวยกั๋นเนี่ย ว่าเฮาจะเอาสักเก้าวัดเนาะ จะเอาสักเก้าวัด แล้วก็จะไปวัดรอบนอกนะ ปี้น้องต้านผู้ฟัง บ่ใจ้วัดในเมืองนะ เพราะวัดในเมืองนี่มีคนทำบุญนัก บ้านรอบนอกเนี่ย บางตี้บางแห่งเนี่ย วัดประจ๋ำบ้านเนี่ย ก็น่าหันใจ๋ บ่ค่อยมีใผไปเนาะ มันไก๋ มันเป๋นรอบนอกชนบท ในปี๋นี้ก็กะว่าจะไปหื้อก๋ำลังใจ๋ป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัด จะไปหื้อก๋ำลังใจ๋ป้ออุ๊ยแม่อุ๊ยตี้ไปฟังเตสน์ฟังธรรมอยู่ตี้วัด ก็จะไปแอ่วหา ก็จะนำปัจจัยต๋ามก๋ำลังแรงศรัทธาตี้สามารถนำไปถวายได้ ก็จะไปถวายพระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร ก็จะมีสินน้ำใจ๋ไปมอบหื้อแก่ป้ออุ๊ยแม่อุ๊ยป้อน้อยป้อหนาน ตี้ปฏิบัติศีลธรรมอยู่ตี้วัด ตางสื่อก็จะไปสอบถามว่าวัดเฮาเนี่ยตั้งมาเมื่อใดนะ ได้กี่ปี๋แล้ว มีพระมีเณรกี่รูปกี่ต๋นกี่องค์ มีใผมาฟังเตสน์ฟังธรรม แต่ละศีลเนี่ยนักน้อยขนาดไหน ก็เป๋นก๋านนำเอาจื้อเสียงของวัดบ้านนั้นๆ อะ มาเผยแผ่ ปี้น้องต้านผู้ฟัง หื้อคนทั่วไปได้ฮู้นะ ว่า โอ้ วัดรอบนอกชนบท เปิ้นก็มีก๋านพัฒนาหลายๆ รูปแบบ ต๋อนนี้มีพระ มีคนมาปฏิบัติศีลฟังธรรม อย่างอั้นอย่างอี้ เปิ้นก็จะมาประชาสัมพันธ์แจ้ง ถ้ามีโอกาส ปี้น้องต้านฟังก็ทำก๋านถ่ายทอดสดๆ เลย แต่ถ้ามีโอกาสก็จะอัดเทปมา ตางสื่อเขาก็จะอัดมา แล้วก็ไปออกอากาศเผยแผ่ ตางสื่อทีวีพ่อง ตางวิทยุพ่อง แล้วแต่ ตาง นสพ แล้วแต่ ตางวัดก็บ่ต้องได้เตรียมอะหยังต้อนฮับสักอย่างนะ เฮาจะไปกั๋นแบบง่ายๆ บ่ไปรบกวนหยังนัก แล้วถ้าใผผู้ใดผู้นึ่งมีเจตนาศรัทธาจะไปร่วมบุญ ก็คือว่าจะไปตานนี่เนาะ จะเป๋นเจ้าภาพ ก็จะเจิญไปตวย แต่เฮาบ่หื้อไปหลายนะ ไปเฉพาะเจ้าภาพ แต่ละวัด ก็จะไปเก้าวัดอะ ปี้น้องต้านผู้ฟัง ก็ก่ำลังสืบหาอยู่ว่าจะไปวัดไหนดีเนาะ วันตี้ 1 สิงหาคม 2566 ก็เป๋นวันเข้าพรรษาละ ปี้น้องต้านผู้ฟัง เป๋นวันเข้าพรรษา ในปี๋นี้ก็น่าจะปกติละ เพราะว่าโควิดตี้มันมาเนี่ย มันก็บ่หนักเหมือนปี๋ๆ ตี้ผ่านมาเนาะ แต่ว่ามันก็น่าอันตรายอยู่ ก็หื้อระมัดระวังตั๋วเก่าไว้ ก็ขอเจิญปี้น้องต้านผู้ฟัง อยู่ใก้วัดไหนก็ปฏิบัติวัดนั้น ปาลูกปาหลานเข้าไป เข้าไปทำบุญตี้วัดนั้นๆ ไปหื้อก๋ำลังใจ๋พระสงฆ์องค์เณร ไปหื้อก๋ำลังใจ๋ป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัดนะ ไปเป๋นกู้เป๋นกีม ผู้สูงวัย ผู้สูงอายุ ไปหื้อก๋ำลังใจ๋พระสงฆ์องค์เจ้าเถระครูบาอาจ๋ารย์วัดต่างๆ พระพุทธศาสนาเฮานั้น ปี้น้องต้านผู้ฟัง เป๋นพระพุทธศาสนาตี้คนทั่วไปทั่วโลก หื้อความเลื่อมใสในพระพุทธศาสนาของเฮาเนาะ อย่างในบ้านในเมืองเฮาเนี่ย ส่วนนักส่วนใหญ่อะ เป๋นจาวพุทธ จาวพุทธ เพราะฉะนั้นเป๋นสิ่งตี้เฮาตังหลายจะต้องจักจูงลูกเต้าเหล่าหลานนะ ได้ไปเฮียนฮู้ ได้ไปฮู้จักเนาะ ว่าก๋านไปทำบุญตักบาตรนั้นเปิ้นเยียะกั๋นจาใดนะ ทำบุญตักบาตรแล้วก็รอฮับปอนเหียน้อย เพื่อเขาจะได้ฮู้เป๋นเบื้องต้น ว่าไปวัดเปิ้นใส่บาตรอย่างอี้โล ใส่ขันแก้วตังสามอย่างอี้โล เสร็จแล้วเมื่อพร้อมกั๋นแล้ว พระสงฆ์องค์เจ้าเถระครูบาอาจ๋ารย์เปิ้นขึ้นมาบนโบสถ์บนวิหาร หรือว่าขึ้นมาบนศาลาเนี่ย แล้วแต่สถานตี้ทำบุญนั้นๆ เปิ้นจะเริ่มต้นอย่างใด มีก๋านจุดธูปเตียนไหว้พระ ขอศีลเนี่ย เสร็จแล้วป้อจ๋ารย์จะกล่าวกำถวายกา หรือว่าจะโยงเข้าบาตรกา เปิ้นเยียะอย่างใดละอ่อนจะได้ฮู้ได้หัน แล้วก็มีคนมาอู้หื้อฟังเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง พออู้เถิงต๋อนนี้ บ่ใจ้มาอู้กับวิทยุนะ ป้อหลวงไปอู้หลายตี้ เปิ้นว่าบางทีเปิ้นเยียะก๋านทำงานเนี่ย ใส่บาตรใส่หยังเสร็จเรียบร้อย ไหว้พระฮับศีลมันหาเมินเต้าใด ป้ออาจ๋ารย์โยงเข้าบาตร หรือว่ากล่าวกำถวายกำเดียวนั้นนะ ตุ๊เจ้าพระสงฆ์องค์เจ้าเปิ้นก็ถวายพรพระหื้อแล้วก็ปั๋นปอนจบอะ นี่เนาะ บางตี้บางแห่งครูบาอาจ๋ารย์เล่นเอาวะภาวนาเมินว่า เอา 9 โมงป๋ายวัดยังบ่เลิกเตื้อ เมาภาวนาอยู่ ทำหื้อขาดก๋านขาดงานว่ะ บางทีมีภารกิจตี้ต้องไป มีนัดหั้นนัดนี่ โอ้ ไปบ่ตันสักกำ ก็เลยบ่ใค่ไปวัดอยู่ อันนี้ฝากไว้เนาะ ฝากไว้กับคนฟัง ไปกระซิบบอกหลวงป้อครูบาอาจ๋ารย์เปิ้น ว่าอันเวลาวันศีลวันธรรมจะไปเมินล้ำ เขาจะหลาบไว้ เฮาจะไปเกรงใจ๋ปี้น้องต้านผู้ฟัง ตึงวันเนี่ยเฮาเมาเกรงใจ๋ บางทีครูบาอาจ๋ารย์เปิ้น เหมือนกำบ่าเก่าตี้ว่า สี่ตี๋นยังฮู้ผะเลิด นักปราชญ์หรือราชบัณฑิตนี่ย่อมพลาดย่อมเผลอ ปี้น้องต้านผู้ฟัง คนเฮามันเป๋นคนเหมือนกั๋นเนี่ยลูก คนมีจิตมีใจ๋เหมือนกั๋นเนี่ย สิ่งตังหลายเนี่ยนะ เหมือนกับมีคนถามว่า เอ้า ถ้าตุ๊เจ้าต๋นเดียว เปิ้นฮ้องว่าหยัง ฮ้องว่าพระสงฆ์ก่อ หลายคนตอบ เออ อันนั้นน่ะพระสงฆ์ บ่ถูกว่ะ ตุ๊เจ้าต๋นเดียวฮ้องว่าพระภิกษุ ถ้าสี่ต๋นขึ้นไปเถิงจะฮ้องพระสงฆ์ เนี่ย คนเฮาเป๋นเอี้ย ปี้น้องต้านผู้ฟัง หลากหลายความคิด บางทีความผิดพลาดอาจเกิดขึ้นได้ แต่ถ้าเฮาเมาไปเกรงใจ๋ เอ๊ะ จะลักกระซิบ จะบอกหื้อหลวงป้อหลวงลุงนะ จะบอกหื้อครูบา บ่จ้างบอก เกรงใจ๋เปิ้น ด้วยความเคารพนับถืออะ ความเกรงใจ๋อะ ปี้น้องต้านผู้ฟัง ทีนี้ถ้าเฮาเมาเกรงใจ๋กั๋นนะ ด้วยความเคารพเลื่อมใสศรัทธาเนี่ย เกรงใจ๋เปิ้น ถ้าหันแล้วว่าเปิ้นทำบ่ถูก เฮาบ่บอกอะ ก็คนเฮามันเหมือนกำบ่าเก่าตี้ว่า สี่ตี๋นยังฮู้ผะเลิด ราชบัณฑิต นักปราชญ์จะจบอะหยังก็แล้วแต่นะ ความพลาดเผลอมันย่อมเกิดขึ้น ถ้าเฮาเมาเกรงใจ๋ มันจะทำหื้อเสีย มันบ่ใจ้เสียกับตั๋วของเปิ้น เสียไปเถิงพุทธศาสนา เสียไปเถิงวัดเถิงวา เสียไปเถิงสถาบันของผ้าเหลืองอะ ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเกยอยู่วัด เฮาเกยบวชอยู่วัด เฮาเคารพเลื่อมใสในพุทธศาสนา เฮาฮักผ้าเหลือง ไปตี้ไหนก็จ้าง ถ้าเฮาหันเปิ้นตุ้มเหลืองห่มเหลืองมาเนี่ย เฮาม่วนอกม่วนใจ๋ เพราะเฮาเกยอยู่ เฮาใหญ่น้อยมากับวัด แต่ถ้าวันใดวันนึ่ง ถ้าเกิดมีปัญหาหยังเกิดขึ้นกับอะหยังต่างๆ เนี่ย ตี้กล่าวมาเนี่ย มันทำหื้อเฮาสะเทือนใจ๋ ปี้น้องต้านผู้ฟัง บางทีเปิ้นคนดีๆ ไปโดนจุโดนหลอก ปี้น้องต้านผู้ฟัง ทำหื้อเปิ้นมองคนโดยทั่วไปเนี่ยเป๋นอย่างอั้นไปหมดอะ เหมือนกับข่าวตี้ปรากฏอะ ปี้น้องต้านผู้ฟัง มีพระสงฆ์องค์เจ้าเป๋น 10 รูป 20 รูป เดินบิณฑบาต หลายๆ คนเปิ้นหันแล้วเปิ้นประทับใจ๋ โอ้ ม่วนอกม่วนใจ๋ วันนี้ได้ทำบุญ พระสงฆ์องค์เจ้าเป๋น 10 รูป ทำไป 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 เป๋นว่าเปิ้นบ่ได้อยู่วัด อยู่วัดไหนก็บ่ฮู้ ปั๋นปอนก็บ่จ้าง บ่เหมือนพระบ้านเฮา สืบเข้า สืบเข้า เป๋นว่าปากั๋นแป๋งซุ้มนอนอยู่ตี้สาปุ้น ป่าโคปุ้น เป๋นว่าต่างด้าวอะ เนี่ย ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาเป๋นพุทธบริษัทนะ เฮาจะเจื้อหยังก็เจื้อแต๊ๆ ความศรัทธาอย่างตังหลายเหล่าเนี้ยมันเกิดจากใจ๋ จากจิตวิญญาณของเฮา เพราะฉะนั้นเฮาจะบ่ดีงมงาย ต้องพิจารณาก่อน จะเจื้อหยังก็ควรพิจารณาเหียก่อน หนักแน่นนะ บ่ใจ้ว่าเปิ้นอู้หยังมาก็เจื้อหื้อหมด ฟังหื้อหมด เพราะว่าในยุคปัจจุบันเนี่ย ภัยสังคมตี้มันเกิดขึ้นมาใหม่ๆ เนี่ย มันนักเหลือเกิน เฮาจะฮ้องได้ว่าอากาศมันเปลี่ยน บึดฮ้อน บึดหนาว บึดเป๋นอย่างนึ่ง บึดอันนั้นอันนึ่ง คนก็เลยบ้าไปกะ เยียะไปเลย เยียะไปเลย อันนี้เป๋นสิ่งตี้พึงระวัง ต้องใจ๊สติปัญญา ควบคู่กับก๋านปฏิบัติกิจวัตรประจ๋ำวัน ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮาทุกคนเนี่ย เป๋นผู้ตี้มีภูมิปัญญาในต๋นตั๋วของตั๋วเก่า เป๋นคนตี้ฮู้ ยิ่งมีอายุนักไปนักไปเนี่ย เป๋นครูได้นะ ปี้น้องต้านผู้ฟัง ครูภูมิปัญญาปื๊นบ้าน จากประสบก๋ารณ์ของต้านมาจ๋นเถิงปัจจุบันเนี่ย สามารถนำมาสอนและมาถ่ายทอด อันนี้เป๋นสิ่งตี้เปิ้นค้นหานะ ปี้น้องต้านผู้ฟัง วัฒนธรรมประเพณีฮีตฮอยเนี่ยมันได้มาจากไหน มันจะเกิดขึ้นมาคนเดียวเหรอ บางอย่างบางอะหยังเนี่ย มันยังบ่มีในต๋ำราด้วยซ้ำ ก็ค้นปะมาจากกำอู้ของผู้สูงวัย ผู้สูงอายุ ต้านผู้ฮู้ ตี้มีประสบก๋ารณ์เกิดมาเมินเนี่ย เพราะฉะนั้นเฮาจะต้องทำตั๋วเองหื้อเป๋นต้นแบบกับลูกกับหลาน จะต้องจักจูงเขามากระทำในสิ่งตี้ควร สอนหื้อเขาเป๋นคนซื่อสัตย์สุจริต คุณธรรมจริยธรรมเนี่ย หื้อฝังแน่นอยู่ในใจ๋ โดยเฉพาะศีลห้าข้อเนี่ย ตะวาก็อู้ไปกำละศีลห้าข้อ ก๋านปฏิบัติธรรม ก๋านไปนั่งฟังธรรม อะหยังตังหลายเนี่ย เฮาจะต้องใจ๊สติปัญญาของเฮาฟังแล้วก็กึ๊ดตวยละ เปิ้นเถิงว่าก๋านปฏิบัติธรรมคือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะ บ่ทำ บ่อู้ และก็บ่กึ๊ดในสิ่งตี้ผิด ทำจิตใจ๋หื้อสงบผ่องแผ้ว ก๋านปฏิบัติธรรมเนี่ย บ่ใจ้ทำหื้อเปิ้นหันว่า อู้ กูปฏิบัติธรรมเนี่ย บ่ใจ้ ปี้น้องต้านผู้ฟัง เนาะ เฮาจะต้องทำด้วยใจ๋ ด้วยใจ๋ของเฮา ใผจะหันแล้วเอาไปอู้ได้ก็จ้าง ทำด้วยความจริงใจ๋ของเฮา บาปบุญคุณและโต้ษมันแฝงอยู่ในก๋ายและวาจ๋า หรืออู้ง่ายๆ ว่ามันแฝงอยู่ในใจ๋ของเฮานี่แหละ เปิ้นเถิงบอกว่าคนใจ๋บาปทำบุญก็เป๋นบาป คนใจ๋บุญทำบุญจึงเป๋นบุญ อย่างนี้เป๋นต้น เนี่ย จะเข้าพรรษาละ ปี้น้องต้านผู้ฟังก็จักจวนบุตรหลานเนาะ เข้าวัดฟังธรรม หื้อเขาได้เฮียนฮู้ เวลาปาเขาไปวัดก็บ่ต้องฟั่ง จะไปฟั่งนะ หื้อเขาได้เฮียนฮู้ว่ามาวัดเนี่ยเปิ้นเยียะหยังพ่องนะ เฮาหมั่นจักจูงเขาไป เขาจะได้เกิดความฮู้ความเข้าใจ๋ ในฐานะตี้เฮาเป๋นจาวพุทธ เมื่อเขาเข้าใจ๋ในก๋านปฏิบัติหรือก๋านทำความดี ในขณะตี้เฮามีจีวิตอยู่เนี่ย มันจะเกิดความละอาย ปี้น้องต้านผู้ฟัง คนตี้จิตใจ๋เป๋นศีลเป๋นธรรมนี่ เขาจะเกิดความละอายในก๋านทำความบ่ดีอะ ปี้น้องต้านผู้ฟัง จะทำความบ่ดีนี่ อุ๊ย อาย เกิดผิดพลาดไปกำนี่ กั๋วคนนั้นฮู้ กั๋วคนนี้ฮู้ อยู่ไหนตึงม่วน เถิงขนาดเถิงขั้นกิ๋นข้าวบ่ลำนอนบ่หลับนะ เนี่ยเปิ้นเถิงบอกว่า คนดีเนี่ยทำบ่ดีน่ะยาก คนบ่ดีทำดีน่ะมันง่ายนะ แล้วเมื่อมีความละอายต่อสิ่งบ่ดีเนี่ย ต่อไปเนี่ยเขาก็ตึงไปยุ่งเรื่องยาเสพติด เรื่องเหล้า เรื่องยา กัญชา อะหยังสะปะสะเปดตี้มันเกิดขึ้นในสังคมเฮาตึงวันเนี่ย มันนัก ตึงวันเนี่ย เฮาจะต้องฝึกฝนหื้อเขาเป๋นคนตี้จิตใจ๋งาม เข้าวัดเข้าวา ปฏิบัติศีลภาวนา จึ๊ดเอาศีลห้าข้อเนี่ย หื้อเขาท่องจ๋ำหื้อได้นะ ท่องจ๋ำหื้อได้ ตึงกำแป๋มันเสร็จอะ มันบ่ได้เฉพาะเจาะจงนะ ปี้น้องต้านฟังก้า เรื่องนั้นเรื่องนี้มันครอบจักรวาลหมด ถ้าใผถือปฏิบัติได้นี่ ทำอะหยังก็บ่ผิดสักอย่าง เพราะมันอยู่ในกรอบของตึงห้าข้อนั้นหมดเลย อ่ะ อู้มาเถิงต๋อนนี้ก็จะจ๊อยเรื่องยาเสพติดหื้อฟังเหียหน้อยนึ่ง แต่มันจ๊อยดังบ่ได้นี่กะ ปี้น้องต้านฟัง เนื่องจากว่ากระจกห้องป้อหลวงมันบาง ถ้าเฮาจ๊อยออกไปเสียงมันพดนอกกองหมดอะ บ้านเฮาซ้ำฮิมนอกกอง ฮิมถนน ก็เดี๋ยวคนแก่ไปแก่มาว่า โอ้ บ้านหลังนั้นไผเป๋นบ้าเนาะ ก็เดี๋ยวก็อู้ ก็เดี๋ยวก็ใค่หัว ก็เดี๋ยวก็จ๊อย อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายเถิงบ่เหลือนา อันเนี้ยเปิ้นว่ามันบ่ดี บ่ดี ปี้น้องต้านฟังหลายผู้หลายต้าน บ่สอนลูกสอนหลาน ก๋านตี้เฮาไปอยู่คนละตี้ละตางเนี่ย ขาดความอบอุ่นอะ ปี้น้องต้านฟัง เฮาผ่อเขาได้บ่เถิง เขาอาจไปคบเปื้อนคบฝูง หรืออาจหลงผิดนะ บ่ฮู้ว่าอันนั้นเป๋นโต้ษ อันนั้นบ่เป๋นโต้ษ บางทีสิ่งตี้เป๋นเสพติดเนี่ย ปี้น้องต้านผู้ฟัง มันเอามาป๋นมาป๋อมกับอาหารก๋านกิ๋น โดยเฉพาะขนมนี่ ตี้มันเปิ้นว่ามันระบาดเข้าโรงเรียน โรงเรียนน่ะ มาศูนย์ขนมโลก ไปขาย หรือมันฮู้ว่าลูกหลานใผมีฐานะน้อย มันมาซุย มายุ มาจุ มาล่อ หื้อเสพ หื้อกิ๋น แล้วในตี้สุด พอลูกหลานเฮาไปติด ไอ้ตั๋วเนี้ยจะมาไถมารีดนะ กิ๋นกับลูกกับหลานเฮา เพราะฉะนั้น ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย จะไปหื้อห่างจากตั๋วของต้าน ในอนาคตวันตังหน้าเนี่ย เฮาจะได้อยู่ตวยเขาตลอดเขาต๋าย ในตี้สุดเฮาจะต้องต๋ายก่อนเขาอะ ปี้น้องต้านผู้ฟัง แล้วบ่มีใผสักคนอะ ตี้ต้องก๋านหื้อลูกเต้าเหล่าหลานไปอยู่ในสังคมตี้บ่ดีอะ มันบ่มี ทุกคนต้องก๋านความเจริญรุ่งเรือง ปี้น้องต้านผู้ฟัง ต้องก๋านหื้ออยู่ดีมีสุขนะ อยู่ดีมีสุข อันนี้ก็นำมาฝาก มาอู้หื้อฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำเก่า จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ และทำลายสถานีตี้เปิ้นได้หื้อก๋านอนุเคราะห์ นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง โดยมีสถานีวิทยุ FM 104.50 ของวัดฝายหินเนี่ยเป๋นแม่ข่ายหลัก ตางเหนือของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่ได้จ้วยกั๋นทะนุบำรุง กะเดี๋ยวมันหลุ อันนี้เป๋นสิ่งตี้แน่นอน ปี้น้องต้านผู้ฟัง เพราะมันเปิดวันค่ำคืนฮุ่ง กะเดี๋ยวฝน กะเดี๋ยวลมน่ะ นะ กะเดี๋ยวแดดฮ้อนน่ะ เครื่องมันย่อมหลุ ย่อมเสีย ต้านก็จ้วยกั๋นคนละเล็กละน้อยต๋ามก๋ำลังของต้าน เฮาบ่ใจ้ว่าซื้อกิ๋นไปหั้นไปนี่เสี้ยงนักกว่านี้ ก็ถือว่าเป๋นก๋านทำบุญ สร้างโรงเรียน สร้างโฮงหนังสือตี้ใหญ่ขนาด เพราะสถานีนั้นจะมีรายก๋านธรรมะตี้ดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋นเถิงบ้านเถิงจอง 24 ชั่วโมง เค้นค้นหาเอาหลักธรรมะตี้ฟังแล้วเข้าใจ๋ง่าย สามารถนำปฏิบัติได้มาออกอากาศ เฮาจะฟังได้ชัดเจนบ่ชัดเจนอย่างใด อยู่ตี้เครื่องของสถานี เครื่องส่งของมันนะ มันเสื่อมไปเสื่อมไปโลด ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าใผมีก๋ำลังทรัพย์ตี้ปอจะอนุเคราะห์เมตต๋าบริจาค เปื้อหื้อตางสถานีได้นำมาทะนุบำรุงสถานี ต้านก็ไปตี้ธนาคารไหนก็แล้วแต่ต้าน หรือว่าจะใจ๊แอปในไลน์ในมือถือของต้านก็สามารถทำได้ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ มีบัญชีของธนาคารกสิกรไทย สาขาถนนสุเทพ หมายเลขบัญชี 471-2-274-927 ธนาคารกสิกรไทย สาขาถนนสุเทพ ต้านตี้จะเมตต๋าหื้อก๋านอนุเคราะห์ บริจาคปัจจัยเล็กๆ น้อยๆ ตี้ต้านปอมี เอาไปเข้าธนาคาร เปื้อหื้อตางสถานีได้นำมาทะนุบำรุงสถานี หมายเลขบัญชี 471-2-274-927 เมื่อต้านได้ไปธนาคารและก็โอนเงินไปแล้วเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าโอนไปตางแอปตางไลน์ในมือถือของต้านเนี่ย ก็แจ้งมาตางป้อหลวงนี่ก็ได้ เปื้อจะได้นำประชาสัมพันธ์ หรือว่าถ้าต้านต้องก๋านใบประกาศเกียรติคุณ หรือใบอนุโมทนาบัตร ต้านก็แจ้งมาตางป้อหลวงนี่ก็ได้ จะได้นำเรียนตางสถานีได้ฮับทราบ และออกใบอนุโมทนาบัตรหื้อนะ ต้านสามารถแจ้งมาในขณะตี้จัดรายก๋านเนี่ย โทรเข้าเครื่องโทรศัพท์บ้านนี่ แต่ถ้าบ่จัดรายก๋านแล้ว จะไปโทรเน่อ มันไปเข้าแฟกซ์ปู้น มันบ่มีใผฮับ ในขณะตี้จัดรายก๋านนี่ ถ้าต้านโทรมาออกวิทยุปู้น 053-110-638 053-110-638 งวดหน้านี่บ่ฮู้ไหนเน่อ เลขมันงามนะ หรือว่าจะโทรเข้ามาตี้มือถือเนาะ มือถือเนี่ย เวลาต้านได้ไปก็ไปแอดเป๋นไลน์ เพราะเบอร์มือถือของป้อหลวงนั้นมันเป๋นไลน์ มันเป๋นเบอร์ไลน์ ไอดีไลน์อย่างเนี้ย แต่ถ้าบ่จ๋ำเป๋นก็บ่ถ้าโทร หรือบ่อั้นก็ส่งไลน์ละไว้ ปี้น้องต้านผู้ฟัง เนื่องจากว่าเวลามันจ๋ำกัด วันๆ เนี่ยมันจ๋ำกัด ต้องทำนั่นทำมันนี่ บางทีเฮาต้องมีสมาธิตวยนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาเยียะก๋านโดยเฮาบ่มีสมาธิ มันบ่ได้ผล เพราะฉะนั้นก็ต้องขอสุมาอภัยตวยเน่อ หมายเลขโทรศัพท์ 081-706-5056 เนี่ย ต้านก็มาแอดไลน์ แล้วก็ส่งไลน์มา ก่อนจะนอนป้อหลวงต้องเปิดอ่านไลน์ก่อนละ ว่าวันนี้มีหยังพ่อง หรืออั้นมาเมื่อเจ๊าก็มาเปิดผ่อ ว่าวันนี้มีหยังพ่องนะ อันนี้ก็แจ้งนำเรียนหื้อปี้น้องต้านผู้ฟังได้ฮับทราบ ก็เป๋นรายก๋านตี้นำเอาสาระร้อยอันปันเรื่องอะ ปี้น้องต้านผู้ฟังมาเล่ามาอู้สู่กั๋นฟัง สิ่งไหนตี้ฟังแล้วมันมีประโยชน์ก็ฝากไว้ประดับสติปัญญา สิ่งไหนตี้ฟังแล้วมันบ่ม่วนใจ๋ ปี้น้องต้านผู้ฟัง ก็หื้อเอาฟังหูซ้ายแล้วก็เอาออกหูขวา จะไปเก็บไปใส่อกใส่ใจ๋ อันใดตี้ปี้น้องต้านผู้ฟังฟังแล้วม่วนอกม่วนใจ๋ นี่เป๋นสิ่งตี้ตางผู้อำนวยรายก๋านและตางสถานีพร้อม และก็มีความยินดีตี้จะเอาฝากหื้อกับต้านด้วยใจ๋ ปี้น้องต้านผู้ฟัง ถ้ามีโอกาสได้ฮับใจ๊ บ่ว่าจะอยู่ตี้ไหนตี้ไหน ถ้าเฮามีโอกาสและก็มีเวลา ก็จะฮับใจ๊ต้านทุกสถานตี้เนาะ ตี้ไหนแล้วแต่ตี้สามารถไปได้ อันนี้ก็มาอู้มาเล่าสู่กั๋นฟังเนาะ ปี้น้องต้านผู้ฟัง ก็จะมาจ๊อยเฮิ่มบทนึ่ง ต๋ามกำขอ เปิ้นบอกว่าบุญคุณของป้อกับแม่เนาะ บุญญาปาละ พระป้อปิตา มีเต้าได้จะฟังเน่อลูกเต้า บุญตานล้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บ่าเหงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน คุณป้อ 21 คุณแม่ 12 ปิตามาดอนเป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารักบุตรีบุตรา ต่อไปนี้นาป้อจักขอสู้ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า ฮี้ข้าวหอมของ เหื่อป้อไหลนอง บ่มีหว่างเอื้อน ป้อแม่จักไปไหน บ่ว่าไก๋ไก๋ เป๋นห่วงเป๋นใยสะปะ กั๋วเจ็บในใจ๋บ่ไหวสั่นจะ กั๋วลูกน้อยเกิดก๋างตาง อันนี้ก็เป๋นพระคุณของป้อของแม่ ปี้น้องต้านผู้ฟัง ป้อแม่นั้นมีพระคุณนักหนาปาปั้น ถ้าใผได้หื้อก๋านเลี้ยงดู เอาใจ๋ใส่ป้อกับแม่นะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า อู้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ บ่ว่าจะเป๋นแก้วแหวนเงินคำอะหยังสะปะสะเปด สิ่งตี้เฮาตั้งใจ๋ไว้จักได้ดังใจ๋ทุกประก๋าน แต่เฮาจะต้องทำด้วยใจ๋อะ ปี้น้องต้านผู้ฟัง หื้อก๋านอนุเคราะห์อุปถัมภ์ป้อแม่ผู้บังเกิดเกล้าของเฮา เพราะว่าป้อแม่นั้นเป๋นพระเจ้าองค์แรกของลูก แล้วในวันตังหน้าถ้าเฮามีลูกมีเต้า ลูกเต้าก็จะมาหื้อก๋านอนุเคราะห์จ้วยเหลือ มาอุปถากอุปถัมภ์เฮาเหมือนกับเฮาเยียะหื้อกับป้อกับแม่ เนี่ย กำตี้ว่าบาปบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาเยียะจาใดเนี่ย ในอนาคตวันตังหน้ามันจะเกิดขึ้นกับเฮาอย่างอั้น ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ป้อหลวงบ่ใจ้เจื้อนะ ครูบาอาจ๋ารย์เปิ้นอู้เฮาฟังเป๋นอย่างเป๋นอย่างเปิ้นสอนนะ เฮาก็ยังฝืนเถียงเปิ้นอยู่ มันจะมีแต๊วะ มาจ๋นเถิงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตี้บอกว่า โอ้ เฮาตังหลายเนี่ย ถ้าอายุเฮาแก่ไปแก่ไปเนี่ย วันนี้เฮาอายุได้แต่อี้นะ ย้อนนึกไปเถิงตี้ผ่านมานะ ปี้น้องต้านผู้ฟัง อันนั้นเป๋นประสบก๋ารณ์ คือเป๋นภูมิปัญญา ตี้เฮาควรจะนำมาถ่ายทอดหื้อลูกหื้อหลาน หื้อญาติกาปี้น้องเขาได้ฮู้ มันเป๋นประสบก๋ารณ์จริงตี้มันเกิดขึ้นกับเฮาอะ ปี้น้องต้านผู้ฟัง สิ่งไหนดีก็นำมาพิจารณา สิ่งไหนตี้มันบ่ดีเอาขว้างเหีย นี้เป๋นต้น อันนี้เป๋นสิ่งตี้เฮาตังหลายจะต้องนำเอาความฮู้ของตนเอง ตี้มันเกิดจากประสบก๋ารณ์ของตั๋วเก่า มาตั้งแต่ในอดีตมาจ๋นเถิงวันเนี้ย มาถ่ายทอดหื้อเขาได้ฮู้ สิ่งตังหลายเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นค้นหา เปื้อจะมาเผยแผ่ เปื้อจะมาเป๋นต้นแบบ ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ เป๋นผู้ปกครองเขา เฮาก็ต้องตั้งตั๋วเองหื้อเป๋นก๋างนะ บ่เอียงไปตางซ้าย บ่เอียงไปตางขวา บ่ฮักคนนั้น บ่จังคนนี้ ต้องมีความเสมอภาค อันไหนตี้มันถูก เฮาก็ว่าถูก อันไหนตี้มันผิด เฮาก็ว่าผิดนะ แม้นว่าคนคนนั้น หรือว่าคนตังหลาย หรือว่าบางพวกบางกลุ่ม เขาบ่ยอมฮับความจริง ปี้น้องต้านผู้ฟัง มันก็มีนะ ในสังคมยุคปัจจุบันเนี่ย หลายๆ คนตี้บ่ยอมฮับความจริงอะนะ ทั้งๆ ตี้ความจริงมันเป๋นสิ่งบ่ต๋าย บางทีทำบ่ถูก เฮาว่าบ่ถูกโขดเนี่ย เออ มันบ่ใจ้หมู่เฮาแล้วนั่น เอา เฮาบ่ใจ้หมู่มันน่ะเมาะ เนี่ย ทำบ่ถูก เฮาบอกว่ามันบ่ถูกเน่อนี่นา จะไปเยียะ จะไปทำ เออ โขดหื้อเฮาหาบ่ใจ้ มันบ่ใจ้หมู่เฮา เนี่ย เฮามองข้าม เฮาบ่ยอมฮับความจริง ทั้งๆ ตี้เฮาอยู่กับความจริง อันไหนดีบ่ดี เฮาฮู้อยู่แก่ใจ๋ ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นครูภูมิปัญญาพื้นบ้านน่ะ เฮาฮู้อยู่แก่ใจ๋ว่าสิ่งนั้นดี สิ่งนี้บ่ดีอะ ปี้น้องต้านผู้ฟัง อันเนี้ยก็ขอฝากไว้เป๋นข้อคิด เหมือนกับกำตี้เปิ้นว่าเนี่ย คนเฮาเกิดมาย่อมลาพรากพลัด ย่อมต๋ายอย่างอี้จุคน เกิดเป๋นมนุษย์ใผบ่ได้ล่องหน เกิดมาเป๋นคนลอกคราบบ่ได้ จ๋ากำสุดสัตว์อยู่ร่มใต้ จ๊างม้างัวควายก็แล้ว เป็ดไก่หมูหมาจีวาบ่าแก้ว ก็อยู่บ่ได้สักคน อยู่บ่ได้สักชีวิตอะ ปี้น้องต้านผู้ฟัง เมื่อเกิดมาแล้ว บ่ว่าสัตว์ใหญ่สัตว์น้อย ต๋ายเหมือนกั๋นหมด อายุใผอายุมัน สังขารมิ่นสั้นเอี้ย กำเก่าโบราณเปิ้นว่า เพราะฉะนั้นมันถึงมีพระคุณของป้อของแม่เนี่ย ออกมา มาเตือนสติ ผู้เป๋นป้อเป๋นแม่ก็หื้อทำตั๋วอย่างหื้อกับลูก ทำตั๋วอย่างหื้อกับครอบครัวของตนเอง ผู้ตี้เป๋นลูกก็หื้อทำตั๋วหื้อดี เป๋นลูกตี้ดีของป้อของแม่ เป๋นลูกตี้ดีของครอบครัวนั้นๆ นะ อันเนี้ยเป๋นสิ่งตี้จะทำหื้อสังคมของเฮาเนี่ย อยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง อยู่เย็นเป๋นสุข อันนี้ก็เอามาฝาก มาอู้หื้อฟัง บ่ใจ้มาสอนเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอน เอามาอู้หื้อฟัง พอดีมีคนส่งไลน์มา อันนี้ก็มาอู้ฟัง ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายการสารธรรมกำเก่า ตางสถานี FM 104.50 เมกะเฮิรตซ์ ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงนะ จ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุงก็เดี๋ยวมันลุ ปี้น้องต้านผู้ฟัง โซ่ โซ่ ก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง แล้วก็เป๋นประจ๋ำทุกวันเสาร์ วันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม เป๋นประจ๋ำทุกวันเสาร์ 4 โมงเถิง 6 โมงแมลง แต่ถ้ามีโอกาส ปี้น้องต้านผู้ฟังก็จะมาปบปะปี้น้องต้านผู้ฟังในยามค่ำคืนนะ ถ้าสถานีว่างก็จะเข้ามาเป๋นรายการพิเศษทุกเวลานะ มาเป๋นกู้เป๋นกีมปี้น้องต้านผู้ฟัง บ่หื้อง่อมหื้อเหงา ก็จะเอาสาระสะปะร้อยอันปันเรื่องนะมาฝากนะ ช่วงนี้ก็บางทีบางเตื้อบางวันบ่ได้มาเข้ารายก๋าน เนื่องจากว่ามีภารกิจหลายอันหลายอย่าง พี่น้องต้านฟังตี้ต้องทำ ก็ขอแจ้งหื้อพี่น้องต้านผู้ฟังได้ฮับทราบต๋ามนี้ กำสอน เปิ้นฮ้องว่าแม่สอนลูก เป๋นกำจ๊อย แต่จะอ่านหื้อฟังว่า เปิ้นเขียนมาว่า บุตราเหย ดูราลูกรัก ป้อแม่ตุ๊กข์เปื้อเจ้าปอฮอดหิวโหย ป้อแม่ก้อยอดทน เลี้ยงลูกเลี้ยงเต้า โดยเฉพาะแม่เนี่ย ในขณะตี้ปามานลูกเต้าอดกลั้นอาหาร พูดจ๋าข้ามมื้อ ของตี้มักก็บ่ได้กิ๋นอะ ของตี้ลำๆ ตี้เกยชอบก็บ่ได้กิ๋นอะ โดยเฉพาะของกิ๋นเผ็ดๆ นี่ ของเก็มของฮ้อนนี่กิ๋นบ่ได้ละ แม่ก็ก้อยฮักษาครรภ์ในต๊อง ปออิด ปอหิว บ่ว่าจะย่างยืนเตียวนั่งลุก ต้องอดกลั้นใจ๋แข็ง จะนั่งนอนแฮงกั๋วสนั่นต๊อง กั๋วลำบากใจ๋ พระทัยในห้อง ก๋านใดมีละไว้ ตักน้ำเกือหมู โบ๊ะหลัวผ้าไม้ ก็กึ๊ดฮอดเจ้าในครรภ์ ยามเมื่อนั่งลุก แม่ก้อยเกาะผัน หายใจ๋ออกดัง อิดหิวอ่อนๆ แม่ลำบากใจ๋ เปียงนกถูกบ่วง ตี้นายพรานผูกมัด เอ๊อะเอ๊ะหาวหาว ลมขึ้นก้ำยัด ยามเมื่อแม่เจ้าปามาน เติงเดือนมาแล้ว แม่ต้องตุ๊กข์ผาน ไหว้หาของตาน บุญกูลแม่เจ้า ลำบากหัวใจ๋ ยามเมื่อเกิดลูกเต้า ซ้ำได้อิงเติกเมอะ ก็เกิดลูกเต้ายามดี บุญแม่บ่นักคงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง ส่วนป้อปิตามานั่งป้องข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝนน้ำมนต์มาป้าย สติแม่ได้คืนมา ลมขึ้นปั่นก๊าง มืดฟางแก่นต๋า ใจ๋แม่ดีมา เล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก ในสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นจะเอาสิ้นเอาผ้าเอามา ผ้าห่มนี่เนาะ มาขดเป๋นบ่วง แล้วเอาลูกน้อยเข้านอนก๋างผ้าห่มตี้ขดไว้หั้น เอาผ้าอ้อมเอาสิ้นมาแวดรอบ รอบนึ่ง เปิ้นจะเอาใส่ด้งนะ ปี้น้องต้านผู้ฟัง แล้วก็ยกไปตี้ตี๋นคันไดตี้หน้าบ้านตี้จานบ่ เอิ้นว่า ผีเหยผี ผีตังหลาย ใค่อยากใค่กิ๋น ใค่ได้ละอ่อนมาเอาเน่อ แล้วก็ตี๋ด้ง เปิ้นฮ้องว่าล่ำไรตี๋ด้ง เสียงดังก้งๆ เสร็จแล้ว เปิ้นก็เอาแก่งวนไปวนมาสักสามรอบ แล้วก็เอาไปไว้ เอาลูกในด้งน่ะ เอาไปนอนไว้อยู่ตี้ปังข้างแม่ ในขณะตี้อยู่ไฟอะ อยู่เดือนน่ะ ปี้น้องต้านผู้ฟัง แล้วในสมัยยุคปัจจุบันมันมีอะ มันมี เขาบ่ใหญ่อย่างอี้ เกิดในโรงพยาบาลเฮาบ่ได้หันซ้ำอะ หมอเอาไปพุ้นละ เอาไปอบพ่อง เอาไปหยังพ่อง แล้วแต่ แม่มันกำเดียวออกโรงพยาบาลละ เตียวพับบ้านน่ะ ปี้น้องต้านผู้ฟัง แต่ก่อนนี่ขนาดว่าอยู่เดือนไฟเป๋นเดือนๆ เนาะ ยังฮิเป๋นลมผิดเดือนอยู่อะ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟัง เป๋นสาระ ปี้น้องต้านผู้ฟัง คนเฮาเกิดมาล้วนมีกรรมเป๋นของตนเอง บ่มีใผสามารถเปลี่ยนแปลงกรรมของตนเองได้ ยิ่งเป๋นอกุศล ตี้เปิ้นฮ้องว่าอกุศลกรรม หรือกรรมตี้เกิดจากก๋านกระทำในสิ่งบ่ดี บ่ว่าจะเป๋นในอดีตจาติ หรือในจาติปัจจุบัน ซึ่งครูบาอาจ๋ารย์เปิ้นจัดอยู่ในบาปเคราะห์ เมื่อเถิงคราวย่อมจักมีเกิดขึ้น จะมากหรือน้อยขึ้นอยู่กับกุศลกรรม ก็คือก๋านทำบุญตี้เฮาทำอะ ปี้น้องต้านผู้ฟัง ก๋านทำบุญเปื้อหื้อหันผลตันต๋าตันใจ๋นั้นย่อมเป๋นไปบ่ได้ นี่ครูบาอาจ๋ารย์เปิ้นบอก และจากตี้เฮาพิสูจน์อะ ปี้น้องต้านผู้ฟัง มันตึงเป๋นไปบ่ได้แต๊ บ่ใจ้ว่าทำแล้วได้เลยนะ บ่ใจ้ มันขึ้นอยู่ตี้ใจ๋ของเฮา คนผู้ใดมีจิตใจ๋ใฝ่ตางบุญ ย่อมจะส่งผลหื้อสบายใจ๋ ปี้น้องต้านผู้ฟังนะ เหมือนกับก๋านฟังธรรมเนี่ย ถ้าเฮาฟังบ่อยๆ อะ ฟังเจื้อๆ ย่อมจักทำหื้อเฮามีสติ เมื่อเฮามีสติ บ่ว่าเฮาจะประพฤติปฏิบัติตนในตางตี้ถูกต้องนะ หรือว่าถูกต้องเนี่ย ในจิตสำนึกอะ มันจะท้วง ปี้น้องต้านฟัง บางสิ่งบางอย่างตี้มันบ่ถูกต้อง มันจะเกิดความละอายขึ้นในใจ๋ คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวว่าย่อมจักปบปะแต่แสงสว่างนะ และก็ย่อมจะมีชีวิตตี้เดินตางไปต๋ามวิถีชีวิต หรือไปสู่หนตางตี้ดีงามอยู่เสมอ ทำหื้อประสบแต่โชคดีอยู่เสมอ ก๋านฮักษาศีลนั้นทำหื้อชีวิตมีความดีงาม พบปะแต่ความสุข อกุศลกรรมตี้ทุกคนเรียกว่ากรรมเก่าในอดีตจาติ หรือเคราะห์กรรมในจาตินี้ มันจะลดลง ลดลง ลดลง แล้วหายไปในที่สุด ศีลห้าหรือว่าศีลแปดเนี่ย ปี้น้องต้านผู้ฟัง มันจะจ้วยเสริมดวงจะต๋าหื้อคนเฮา หรือคนตี้นำปฏิบัติ อย่างน่ามหัศจรรย์ คือมันจะมีแต่สิ่งดีๆ อะ ครูบาอาจ๋ารย์เปิ้นว่าจักมีสิ่งดีๆ เข้ามาหาในชีวิตอยู่เสมอ ก๋านทำความดีนั้นย่อมได้รับผลดีตอบแทน จิตใจ๋เบิกบาน สุขภาพแข็งแรง พบปะแต่ความสุข โดยเฉพาะศีลห้าเนี่ย เป๋นศีลหรือธรรมะพื้นฐานตี้ศรัทธาพุทธศาสนิกชนจาวพุทธเฮาพึงมีและนำปฏิบัติ ควบคู่กับก๋านประกอบสัมมาอาชีพนะ ใจ๊ชีวิตประจ๋ำวัน ในตางตี้ถูก ในตางตี้ควร ในตางตี้ชอบ ใผผู้ใดทำได้ ชีวิตจะพบแต่สิ่งดีๆ เป๋นต้นว่าความสงบสุขร่มเย็นนะ อันเนี้ย มันจะทำหื้อจะต๋าชีวิตของเฮานี่บ่ตกต่ำ ปี้น้องต้านผู้ฟัง ก๋านทำทานหรือก๋านบริจาคทรัพย์นั้นนะ มันจะทำเฮาอยู่เย็นเป๋นสุขได้ในอนาคต อันเนี้ยเป๋นเรื่องตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง นำมาฝาก หลายๆ คนอู้ว่า เอ๊ะ ทำดีแล้วได้ดี มันจะมีแต๊ก่อหา เฮาจาวพุทธ บรรพบุรุษปู่ย่าต๋ายายของเฮาตังหลายต่างก็มีความเจื้อเกี่ยวกับกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าสิ่งตี้เกิดขึ้นได้จริง ผู้ตี้กระทำหรือปฏิบัติแต่สิ่งตี้ดีงามอย่างจริงจังเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้จะได้ฮับก็คือ เมื่อทำแต่ความดีงาม และฮู้จักคุณและโต้ษ ย่อมนำความสุขมาสู่ตนเองและครอบครัว รวมไปถึงสังคมโดยรวม เปรียบเหมือน เฮาปลูกข้าวก็ได้ข้าว ปลูกมะม่วงก็ได้มะม่วง ผู้ใดปฏิบัติดี ปฏิบัติชอบ หรือปฏิบัติแต่กรรมดี ย่อมได้รับผลดีนั้นๆ พี่น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นย้ำ และเปิ้นยังกล่าวว่าอุปนิสัยโดยรวมของมนุษย์คนเฮาตังหลายเนี่ย เมื่อเวลามีความสุขเนาะ สตางค์มีเต็มกระเป๋า ข้าวก็มีเต็มหลองนี่นะ มีสะปะ ลืมนึก ลืมต๋นลืมตั๋ว บ่ใค่นึกเถิงเรื่องของศีลของธรรม บ่สนใจ๋เรื่องธรรมะ บ่เข้าวัด บ่เข้าวา บ่กึ๊ดหาและทำบำเพ็ญต๋นหื้อเป๋นพุทธมรรคะ บ่สนใจ๋ในก๋านทะนุบำรุงพระพุทธศาสนา ฮ้องว่ามีจิตใจ๋เหินห่าง และบ่ใค่เจื้ออะหยังอะ ก็คือว่าบ่เจื้อกฎแห่งกรรมอะ เพราะต๋นเองมีครบหมด อะหยังตั๋วเองก็มีหมดทุกอย่าง เลยบ่เจื้อสิ่งตังหลายเหล่านี้ คนประเภทตี้กล่าวมาแล้วเนี่ย พี่น้องต้านผู้ฟัง เมื่อใดวันใด เมื่อเก๋ณฑ์จะต๋าลงหรือว่าตก ก็จักปบปะแต่ความทุกข์ ตุ๊กข์แบบหาตางออกบ่ได้ บ่เจอบ่ปะ หาตางออกบ่ได้ วิบากกรรมจักส่งผล และรุนแรงขึ้นเรื่อยๆ เนี่ย พี่น้องต้านผู้ฟัง ตี้แนะนำว่า ก่อนจะหลับจะนอนก็หื้อไหว้พระสวดมนต์ ถ้าเป๋นไปได้ก็หื้อตรวจน้ำตวย น้ำหยาดเนี่ยสำคัญตี้สุดอะ พี่น้องต้านผู้ฟัง อุทิศเถิงบรรพบุรุษปู่ย่าตายาย เตวบุตรเตวดา ผีหอผีเฮือน ธรณีเจ้าตี้ เตวดาตี้ฮักษายังต๋นตั๋วของเฮา เจ้ากรรมเจ้าเวรตังหลาย ถ้าเมื่อค่ำเมื่อคืนก่ำ ถ้าลงเฮือนก็หยาดในบ้านนั้นน่ะ หยาดใส่สลุง หยาดใส่พาน ใส่ขัน ใส่ก๊อกอะหยังไว้ หื้อมันเหมาะสม แจ้งเจ๊ามาก้อยเอามาถอกหน้าบ้าน น้ำหยาดเนี่ยสำคัญ พี่น้องต้านผู้ฟัง ถ้าเฮาตั้งจิตอธิษฐานและตรวจน้ำลงไปเนี่ย ผลตี้เฮาตรวจน้ำนั้นจะก๋ายเป๋นแผ่นเสื้อแผ่นผ้า จะก๋ายเป๋นเงินเป๋นคำ ก๋ายเป๋นสำเปาลำใหญ่ แม้นว่าสิ่งตี้เฮาตรวจน้ำไปหาเจ้ากรรมนายเวรอะหยังตังหลายเหล่านั้น แต่บุตรเตวดาช่วงเวลานั้นน่ะ เปิ้นบ่ได้อยู่หั้น เปิ้นอยู่ตี้อื่น หรือว่าจิตวิญญาณของบรรพบุรุษของเฮาเปิ้นต๋ายไปหมดละ แต่ว่าเปิ้นไปเสวยอยู่ตี้อื่น ไปสถิตอยู่ตี้อื่น แม่ธรณีเจ้าตี้เปิ้นจะเก็บฮักษาผลของก๋านตรวจน้ำตี้เฮาทำตั้งสมาธิตรวจไปนั้นไว้นะ ถ้าคนนั้นต้องก๋านอะหยังเนี่ย พี่น้องต้านผู้ฟัง ผลตี้เฮาตรวจน้ำมันจะก๋ายได้หลายรูปแบบ ต๋ามจิตอธิษฐานของเฮา สมดังกำมักกำปรารถนาทุกประก๋านเลยนะ มันอาจก๋ายเป๋นข้าวป๋าอาหาร อาจก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ก๋ายเป๋นน้ำ พี่น้องต้านผู้ฟัง ก๋ายเป๋นนาบุญ หลายอันหลายอย่างตี้จะมาเจือหนุน หื้อคนคนนั้นหลุดป๊นจากวิบากกรรม เฮากึ๊ดและทำ ข่าวก๋านกึ๊ดและก็ทำของเฮานั้นไปเถิงจิตวิญญาณตังหลายน่ะ แค่เขาฮู้ว่า โอ้ ลูกหลานกูทำหื้อกูโลด ในเวลานี้ เขาก็หลุดป๊นจากวิบากกรรมนั้นไปหั้นพ่องละ พี่น้องต้านผู้ฟัง ถ้าเฮาทำบ่อยๆ ก็ทำหื้อเขาหลุดป๊นไปเลย ทำหื้อไปเสวยสุขต๋ามบุญสมปานของใผของมันละ พี่น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงตี้เอามาอู้หื้อฟัง กำตี้ว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้าเนี่ย อันนี้เป๋นสิ่งตี้เฮาตังหลายพึงนำปฏิบัติ หากใผผู้ใดหมั่นทำความดี เจริญสติ สะสมเรื่อยๆ บุญกุศลย่อมส่งผล หื้อมีวิบากกรรมนะ น้อย น้อยไปเรื่อยๆ หรือวิบากกรรมตี้มันเข้ามาในชีวิตของเฮา โดยตี้เฮาบ่ฮู้ตั๋วเนี่ย มันจะลดไป ลดไป ปี้น้องต้านผู้ฟัง เพราะความหมั่นทำความดี ก๋านเจริญสติ สะสมขึ้นเรื่อยๆ เป๋นบุญเป๋นกุศล ส่งผลหื้ออะหยังต่างๆ เนี่ย ตี้มันบ่ดีในตั๋วของเฮาเนี่ย หายไป ลองปฏิบัติผ่อเต๊อะ มันจะเป๋นเหมือนก๋ำแปงอะ กั้นตุ๊กขเวทนา ก๋านไหว้พระสวดมนต์ระลึกเถิงคุณพระรัตนตรัยเป๋นตี้ปึ้ง ย่อมทำหื้อบังเกิดความอบอุ่น กิ๋นได้นอนหลับป๊นจากวิกฤตวิบากกรรมนั้นไปได้ อันเนี้ยเป๋นสิ่งตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ศีลธรรมขั้นพื้นฐานตี้ควรมี เปื้อเป๋นเกราะแก้วกั๋นบาป แก้กรรมจากหนักหื้อเป๋นเบา หลายๆ คนนะ บ่กึ๊ดเถิงศีลธรรม บ่กึ๊ดจะทำบุญหื้อตาน บ่เข้าวัดเข้าวา บ่สนใจ๋ปฏิบัติศีลธรรม บ่สนใจ๋ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า โดยเฉพาะศีล บ่เจื้อในบาปบุญคุณและโต้ษ ก๋านอู้จ๋าโกหก ก๋านดื่ม ก๋านเสพ ในสิ่งตี้มันบ่ดีเนี่ย มีความกึ๊ดแบบผิดๆ คือกึ๊ดว่าขอหื้อตั๋วกูอยู่ได้อะ ขอหื้อตั๋วกูอยู่ได้เต๊อะ ก็เลยมักจะมีกำอู้กำจ๋าตี้โกหกหลอกลวง ทำอะหยังก็หันแก่ตั๋ว หื้อตกไปเสี้ยงเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยกึ๊ดผิด กึ๊ดผิด เพราะบาปบุญคุณโต้ษนั้นมันตวยเฮาอยู่ตลอดเวลา ตลอดเวลา ปี้น้องต้านผู้ฟัง ทำอย่างใดได้อย่างอั้น มันบ่หายไปไหน เพราะฉะนั้นก๋านไหว้พระสวดมนต์ตึงวัน แล้วก็ตรวจน้ำตึงวันเนี่ย มันจะทำหื้อหลุดป๊นได้ แต่ต้องตั้งจิตทำนะ ทำด้วยความจริงใจ๋ของตั๋วเอง อันนี้ก็เป๋นสิ่งตี้นำมาฝากในวันนี้ เนี่ย ใก้จะเข้าพรรษาแล้ว ก็เริ่มตั้งแต่วันเนี้ยเป๋นต้นไป ก๋างคืนก่อนจะนอน ใจ๊เวลาสัก 10 นาที 5 นาทีอย่างเงี้ย ปี้น้องต้านผู้ฟังนะ ใจ๊เวลาอันน้อยนะ ทำสมาธิ ทำสมาธิ ไหว้พระสวดมนต์ แล้วมันจะทำหื้อต้านสุขก๋ายสุขใจ๋ นอนหลับก็บ่ฝันฮ้าย อย่างนี้เป๋นต้น สังคหวัตถุสี่ประก๋าน เป๋นธรรมะตี้ทำหื้อคนเฮามีความสุข ก๋านมีความเอื้อเฟื้อเผื่อแผ่ต่อผู้อื่น จ้วยหื้อทุกคนอยู่ร่วมกั๋นอย่างมีความสุข ตานคือก๋านหื้อ หรือหื้อด้วยความเสียสละเอื้อเฟื้อแบ่งปั๋น สงเคราะห์ซึ่งกั๋นและกั๋น บ่กระทำตนเป๋นคนตระหนี่นะ หื้อเป๋นคนมีน้ำใจ๋กับผู้อื่น ก๋านถวายจตุปัจจัยแด่พระสงฆ์องค์เณร ก๋านถวายตานหื้อแก่พระภิกษุสงฆ์สามเณร ก๋านจ้วยเหลือผู้ประสบภัยพิบัติต่างๆ รวมเถิงก๋านบริจาคทรัพย์เปื้ออุทิศนะ หรือว่าก๋านบริจาคอุทิศแรงก๋าย เปื้อจ้วยเหลืองานสังคม อะหยังตังหลายเหล่านี้ และหลายๆ สิ่งหลายๆ อย่าง ปี้น้องต้านผู้ฟังตี้เฮาตั้งใจ๋ทำ เฮาขออุทิศผลบุญนั้นเถิงบิดามารดา ป้อแม่ ครูบาอาจ๋ารย์ หรือผู้มีคุณ เนี่ย ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง เพราะว่าเฮามีต๋า แต่เฮาบ่สามารถตี้ผ่อหน้าเฮาหันอะ ถ้าเฮาไปส่องแว่น ไปแยงกระจก เปิ้นฮ้องว่าต๋ามีหน้าผ่อหน้าบ่หัน คือเฮาบ่ฮู้วันตังหน้า วันนี้เฮาฮู้นะ วันพูกเฮายังกึ๊ดได้ว่าเฮาจะเยียะอะหยังเนี่ย ปี้น้องต้านผู้ฟัง แต่เฮาบ่ฮู้ในวันตังหน้า นี่คือข้อตี้นึ่ง ข้อตี้สองคือปิยวาจา จงพูดดีคิดดี มีความปรารถนาหื้อผู้อื่นมีความสุข คืออู้จ๋าไพเราะอ่อนหวาน ด้วยความจริงใจ๋ บ่ใจ้ก๋านเสแสร้ง บ่อู้จ๋าหยาบคาย บ่อู้เท็จ บ่โกหก หรืออู้เพ้อเจ้อนะ อู้ไปเลย หื้อมีความอ่อนน้อม ฮู้จักหื้อเกียรติผู้อื่นนะ จะไปถือว่าตั๋วเองแน่ จะไปเมาลุ่มหลงในตั๋วเก่า ว่ากูนี่ตึงแน่ละ เปิ้นหมด ยกย่องตั๋วเก่าติ๊กๆ อะ ทับถมคนอื่นติ๊กๆ อันนี้บ่ใจ้ปิยวาจา เพราะฉะนั้นปี้น้องต้านผู้ฟัง ก๋านตี้เฮาอยู่ในสังคมชุมชนคนหลายๆ เนี่ย เฮาจะต้องหื้อเกียรติซึ่งกั๋นและกั๋น มีความเอื้อเฟื้อเผื่อแผ่ อู้จ๋าไพเราะอ่อนหวาน อันใดตี้บ่เข้าใจ๋ก็ใจ๊เหตุผล หันหน้าเข้าหากั๋น ในยุคปัจจุบันเนี่ย ถ้าตี้ไหนมีความสมัครสมานสามัคคีเนี่ย บ่ต้องกั๋ว บ่ต้องห่วง หน่วยงานหลายหลายหน่วยงานเนี่ย ต้านผู้ฮู้หลายๆ ผู้หลายๆ ต้าน เปิ้นตึงคอยจะชี้แนะและหื้อก๋านส่งเสริมนะ ในสังคมของคนตี้มีความเอื้อเฟื้อเผื่อแผ่ มีความสมัครสมานสามัคคี ฮักกั๋นอยู่ตวยกั๋นเหมือนปี้เหมือนน้องเนี่ย แต่ถ้าสังคมเหล่าใดผิดเถียงกั๋นติ๊กๆ แยกกั๋นเป๋นก๊กเป๋นเหล่า อันนั้นพวกคนนั้น อันนี้หมู่คนนี้ ใผตึงบ่เข้าหา ปี้น้องต้านผู้ฟัง ใผตึงบ่ไปใก้ มันปวดหัว ก้างานของเปิ้นก็เต็มสมองแล้ว ภารกิจเปิ้นก็นัก นี่มาปวดหัวบ่ใจ้เรื่อง อันนี้ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง อันอย่างหลายๆ อย่างเนี่ย ในพื้นตี้หมู่บ้านชุมชน เฮาจะไปกึ๊ดว่าใผบ่ฮู้ อย่างเปิ้นอยู่ตางบนเนี่ย เปิ้นส่องฮู้เล็งหันหมด เอาว่าในสังคมชุมชนนั้นๆ น่ะ เป๋นจาใดจาใดอะ ปี้น้องต้านผู้ฟัง ปากคนเนี่ยยาวเหลือปากก๋า อันใดตี้เฮาทำไปจะว่าใผบ่ฮู้เนาะ เปิ้นฮู้กั๋นหมด ข้อตี้สาม อัตถจริยา คือก๋านจ้วยเหลือซึ่งกั๋นและกั๋น หรือหื้อก๋านจ้วยเหลือผู้อื่นด้วยก๋าย ด้วยวาจา ด้วยปัญญา ด้วยทรัพย์ เพื่อประโยชน์ของคนหมู่มาก ทุกอย่างทำด้วยความจริงใจ๋และก็เต็มใจ๋ ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นกำอู้ตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ได้บุญ ถ้าใผทำได้ ได้บุญนะ คนตี้เปิ้นมีบุญเนี่ย ปี้น้องต้านผู้ฟัง เฮาลองสังเกต ผ่อเต๊อะ หน้าต๋าเปิ้นจะสดใสอะ อิ่มเอิบ คนตี้จิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมเนี่ย เฮาได้อู้ตวยเนี่ย ม่วนอกม่วนใจ๋ เฮาได้อยู่ใก้เปิ้น โอ้ มันม่วนใจ๋ หน้าต๋าเปิ้นอิ่มเอิบสดใส ดูแล้วมีผิวพรรณวรรณะ เพราะเปิ้นคนตี้มีบุญ อันนี้คือข้อตี้สาม ข้อตี้สี่ สมานัตตตา คือเป๋นคนตี้บ่ถือต๋นถือตั๋วนะ และก็เป๋นคนตี้มีความสม่ำเสมอ มีความจริงใจ๋กับคนตี้จริงใจ๋ต่อต๋นนะ เป๋นผู้ตี้บ่เอาเปรียบใผ มีใจ๋หนักแน่นมั่นคง ปี้น้องต้านผู้ฟัง เนี่ยคือข้อตี้สี่ละ สมานัตตตา เฮาจะต้องนึกอยู่เสมอว่าในโลกของเฮาตึงวันตึงวันเนี่ย มันเป๋นนิจจังนะ มันเป๋นนิจจัง ทุกขัง อนัตตา อะหยังตังหลายเหล่าเนี้ย มันบ่เตี้ยงนะ มันบ่เตี้ยง ความทุกข์ใดๆ ตี้มันเกิดขึ้นล้วนเป๋นสัจธรรมหมดอะ เนี่ย ตี้เฮาว่าคนเฮามันบ่ต้องก๋านอะ แต่ในตี้สุดเฮาก็ดิ้นเข้าไปหามันอะ อย่างความตุ๊กข์ ความตุ๊กข์นี่ใผตึงบ่ใค่ได้ลูก ปี้น้องต้านผู้ฟัง ความเสียอกเสียใจ๋ ความหมดหวังอะหยังตังหลายเนี่ย ใผตึงบ่ต้องก๋านสักคน แต่ในตี้สุด ทุกคนน่ะหลีกมันบ่ได้ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าอนัตตา อันใดอันใดมันก็บ่เตี้ยงมั่นเนี่ยหมด ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาต้องควบคุมสติของตั๋วเก่า เฮาจะต้องอยู่แบบมีสติ เมื่อเฮามีสติปัญญามันเกิด แล้วเฮาสามารถใจ๊ปัญญาของเฮานั้นน่ะมาเฮียนฮู้กับอะหยังหลายๆ อย่างตี้มันเกิดขึ้นมาในชีวิตของเฮานะ เหมือนกับกำตี้เกยอู้ไว้หลายเตื้อละ ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่สมัยก่อนเปิ้นกึ๊ดว่า เออ ถ้าเฮามีข้าวในหลอง เฮามีข้าวกิ๋นละ นั่นคือมีความสุขไง ของกิ๋นก็มาเซาะต๋ามข้องฮั้วข้องฮาว ต๋ามรอบบ้านรอบจอง มันตึงได้กิ๋น ขอหื้อมีข้าวเต๊อะ แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันจะต่างจากแต่ก่อนนักตี้สุดเลย เพราะฉะนั้นเฮาจะต้องปรับตั๋วเข้ากับสภาพสิ่งแวดล้อม เข้ากับสังคมตี้เฮาอยู่ตึงวันตึงวันเนี่ย หื้อได้ โดยต๋อนแรก ต๋อนเข้ารายก๋านจะบอกว่าหื้อยึดเอาหลัก หรือพระราชดำริของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เศรษฐกิจพอเพียงเนี่ย เข้ามาใจ๊ ปี้น้องต้านผู้ฟัง เข้ามาใจ๊ เอามาประยุกต์ เอามาใจ๊กู้กับชีวิตประจ๋ำวันของเฮา แล้วต้านจะประสบความสำเร็จในก๋านบริหารตนเอง ต้านก็จะปะความอยู่เย็นเป๋นสุขนะ ในชีวิตของตนเอง อันนี้มาอู้หื้อฟังเน่อ ปี้น้องต้านฟัง มาอู้หื้อฟัง อันนี้ก็เอามาฝากไว้เป๋นข้อคิดนะ สิ่งไหนตี้ต้านสามารถนำไปประยุกต์ใจ๊ได้เนี่ย เป๋นสิ่งตี้ตางสถานีและผู้ดำเนินรายก๋านมอบหื้อนะ มอบหื้อ จักกึ๊ดอะหยัง หื้อใจ๊ปัญญาแหลม แซมปัญญาเหลี่ยม ทำอะหยังหื้อระวังแยงใซ้ อย่านับได้ทำเอา เปิ้นกล่าวสอนใจ๋ หื้อกึ๊ดก่อนทำ เฮาจะเยียะหยังสักอย่างเนี่ย ปี้น้องต้านผู้ฟัง หื้อกึ๊ดเหียก่อนแล้วค่อยทำนะ จะไปเยียะไปเลย ต้องพิจารณาเหียก่อน ถ้าทำโดยบ่กึ๊ด มันจะอิดใจ๋ทีหลัง อ้าว กำบ่าเก่า เอามาฝาก กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ ไข้หื้อปอนอน กิ๋นก็คือรับประทานนะ ปี้น้องต้านผู้ฟัง กิ๋นหื้อปอคาบปอมื้อ หรือว่ากิ๋นหื้ออิ่มอะ เป๋นคาบๆ บ่ใจ้กิ๋นไปเรื่อยๆ นะ กิ๋นไปเรื่อยๆ อันเนี้ยบ่ดี เปิ้นว่า จะทำอะหยังก็หื้อมันพอดีพอดี บ่นักบ่น้อยต๋ามแฮงของต๋น ต๋ามก๋ำลังของต๋น ต๋ามสติปัญญาตี้ตั๋วเองกึ๊ดว่า เออ มันทำได้ ยามตี้บ่สบายก็หื้อพัก พักหื้อเต๋มตี้ หื้อฟังกำหมอ ปี้น้องต้านผู้ฟัง เพราะโรคาพยาธิในยุคปัจจุบันเนี่ย มันแตกต่างกับสมัยก่อนนัก สมัยก่อนนี่ถ้าละอ่อนเจ็บต๊อง กัดต๊องนะ ฝนขมิ้นปู้นเลยทาสะดือโลด ทาขี้ปุ๋มโลด ก็เดี๋ยวลั่นละ โอกอัก โอกอัก คนเฒ่าคนแก่เป๋นเอิบเป๋นหาวเป๋นกัดเนี่ย หลังกั๊ดไล่อยู่ในเก้าม่วน ต้มกิ๋นน้ำขมิ้นปู้เลยกำเดียว เป๋นเส้นเป๋นสาย แล้วในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันจะเหมือนก่อนเนาะ เนี่ยใดก็ได้ ต้องไปหาหมอ แล้วต้องฟังหมอตวย มีเตื้อนึ่งป้อหลวงไปโรงพยาบาล มันกิ๋นข้าวต้มบ่ได้ กิ๋นข้าวต้ม กิ๋นข้าวต้มตึงวัน เฮาบ่อิ่มอะ ปี้น้องต้านผู้ฟัง เพราะเฮาเกยกิ๋นข้าวนึ่งเนาะ เฮาชอบกิ๋นอาหารเมือง คือเฮาไปกิ๋นข้าวต้ม มันเลยบ่อิ่ม มีวันนึ่งลักกิ๋นข้าวนึ่ง หมอมาปะเข้าใส่ ถือว่าหมอไม่เห็นนะวะ ต่อไปห้าม โอ้ หมอไปอู้เป๋นกำอย่างใดนะ ก็สมัยป้อแม่ ป้ออุ๊ยแม่อุ๊ย เปิ้นว่ากิ๋นข้าวนึ่งข้าวเหนียวเนี่ย บ่าแข็งแฮงตั้งอะ มีพละก๋ำลังอะ ก็เฮากิ๋นข้าวนึ่งมาตั้งแต่น้อยละ มาตึงวันเนี่ย แล้วมาหื้อเฮากิ๋นข้าวหุง เฮาบ่อิ่ม เฮาเกยกิ๋น ห้ามบ่หื้อกิ๋นข้าวนึ่ง หาว่าไขมันมันนัก สมัยก่อนคนเฒ่าคนแก่ป้อแม่เปิ้นสอนเนาะ ว่ากิ๋นข้าวนึ่งบ่าแข็งแฮงตั้งอะ มาในยุคปัจจุบันเนี่ย มันแตกต่างกั๋นไปละ ปี้น้องต้านผู้ฟัง กำสอนมันเพี้ยนไปแล้ว บ่หื้อกิ๋นข้าวนึ่ง เพราะไขมันมันนัก โรคเบาหวานก็ถามหา เป๋นความดันก็ฮักษายาก เนี่ย มันเปลี่ยนไปนะ ยุคปัจจุบันกับแต่ก่อนมันเหมือนกั๋น กำผิดหู บ่สู้มวลมิตร ย่อมมีทั่วห้องสันดาน ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิงข้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาต่างคน ปี้น้องต้านผู้ฟัง ก็มีความนึกคิดบ่ตรงกั๋น ก๋านอู้จ๋า จะหื้อมันถูกใจ๋ทุกคนย่อมเป๋นไปบ่ได้นะ ย่อมมีกำใดกำนึ่งตี้กระทบกระทั่งกั๋น อันนี้เป๋นเรื่องปกติธรรมดา ปี้น้องต้านผู้ฟัง นานาจิตตัง เนี่ย เปิ้นถึงมีกำว่า กำผิดหูบ่สู้มวลมิตร ย่อมมีทั่วห้องสันดาน มันมีทุกตี้แหละ เปิ้นเปรียบเทียบหื้อฟังว่า แม้นถ้วยและจ๊อน เครื่องครัวสงสาร ตี้บ่มีวิญญาณ ยังฮู้ถูกต้อง มันยังฟัดกั๋น กิ้งๆ ก้องๆ เนี่ย กำของคนแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ดีเอาขว้างสักอันนะ แล้วก็มีหลายคนตี้เขียนค่าวมาหื้อนะ บ่ได้เกาเตื้อเน่อ บ่มีเวลาเกาเลย ปี้น้องต้านผู้ฟัง เพราะวันๆ นี่งานอะหยังบ่ฮู้มันเต็ม บ่ใค่มีเวลาเป๋นของตั๋วเก่า จ๋นเขามาบอก ต๋ายหาแป๊บอะ บ่ได้ก็อู้กำเอี้ยะอี้เหรอ บ่ได้อยู่ บ่ได้อยู่ ต๋ายเหียว่ะ จ๋ำเฮาต๋ายว่ะ เฮาว่า โอ้ มันต๋ายยากนะ ต๋ายยาก มันยากกำเดียวนะอี้เหรอ เฮาก็เลยไปสืบ เกิดมาเป๋นมนุษย์ สัตว์โลกโลก๋า หากมีชรา รวยแฮงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้าเหมือนกั๋น สัตว์และคนใหญ่น้อย สรรพสิ่งตังหลายตี้เกิดมาในโลก ปี้น้องต้านผู้ฟัง ย่อมจักมีความชรา ย่อมจักมีความแก่ เป๋นธรรมดานะ แถมข้อนึ่งก็คือเฒ่า ในยุคปัจจุบันเนี่ยเขาบ่ชอบเนาะ กำกำนี้นะ ถ้าใผมาว่าเฮาเป๋นคนเฒ่านะ โขด โขด มีตี้ไหนขนมาโขดหมดอะ เพราะเขาว่าเฮาเป๋นคนเฒ่า เนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นเจ้าขุนมูลนาย บ่ว่าอยู่ในระดับไหน หนีบ่ป๊นนะ หนีบ่ป๊น คนเก่งคนดีเนี่ย มีทุกตี้ มีกู้ตี้ คนเก่งคนดีนี่มีทุกแห่งหน ตุ๊กข์กับสุขต้องพบเจอได้ในทุกคน อยู่ตี้ต๋น อยู่ตี้ใจ๋ บ่ใจ้ใผเซาะหาหื้อ อันนี้เป๋นสัจธรรมนะ ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้ทุกคนเนี่ยหนีบ่ป๊น สิ่งตังหลายเหล่านี้ แล้วใผบ่ได้เซาะหื้อใผสักคนอะ เซาะหาคนเดียว เกิดจากก๋านกระทำของตนเอง อันนี้ก็เป๋นหลักธรรมตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ สอนไว้ เตื๋อนไว้ หื้อเอามาคิดนะ กำโบราณของคนแต่ก่อนตี้เปิ้นว่า ขี้ไก่มันเหม็นนะ ก็จ้างมันเต๊อะ ถ้ามันติดตี๋นติดมือ เฮาไปล้างเหียนะ ก็เดี๋ยวมันก็หายไปหมด ตี้มันเหม็นขนาดนี้คือขี้ปากกับจิตใจ๋ของคนน่ะ ปี้น้องต้านผู้ฟัง เหม็นแล้วติดไปเถิงจ้าดนี้จ้าดหน้าปู๊น ขี้ไก่ขี้งัวเอาตากแห้งใส่ตะกร้า มีราคาก้านัก ขี้เหล้าขี้ยา ไปไหนใผบ่ใค่ฮัก เพราะมันอู้บ่ฮู้เรื่อง อยู่ใก้มันก็เหม็นขี้ฮาแถม ขี้ว่าขี้ปากขี้อู้ ไปไหนใผบ่ใค่ตวย เขากั๋ว ขี้เกียจขี้คร้าน อู้จ๋าจ๋องหอง ไปไหนใผตึงบ่ชอบสู้ เปิ้นบ่ต้อนฮับคนประเภทนี้ ขี้ตี้ใจ๊ก๋านบ่ได้ ปี้น้องต้านผู้ฟัง คือขี้คร้าน คนขี้คร้านเนี่ย โอ้ มันตึงบ่ได้เรื่องได้ราว เปิ้งหยังมันก็บ่ได้ เพราะมันขี้คร้านนะ มันตึงบ่ได้มีหยังกับเปิ้น เพราะมันขี้คร้านนะ บ่ขยันทำมาหากิ๋นนะ เพราะว่ามันเป๋นคนขี้คร้าน อันเนี้ยก็เป๋นสิ่งตี้นำมาฝากในวันนี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำเก่า จากสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านตังหลายสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านหลายๆ สถานี และก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน หลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าเข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย บ่าเดี่ยวนี้ต้านผู้อำนวยก๋านสถานีเข้ามาอยู่ในเครื่องป้อหลวงเนี่ย มาควบคุมรายก๋านนี้หื้อปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นนาบุญตี้ได้มีโอกาสมานั่งอู้ปบปะกับปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ใจ้คนตี้ได้ทำบุญร่วมกั๋นมาก่อนในตั้งแต่อดีตชาติ หรือว่าถ้าเฮามีสาย เฮาบ่เกยเป๋นปี้เป๋นน้องกั๋นมาตั้งแต่อดีตชาติปางก่อน จาตินี้ภพนี้เฮาย่อมจะบ่ได้ปบได้ปะ ย่อมจะบ่ได้ยินน้ำเลียงเสียงปาก ก๋านตี้ได้ฟัง แม้นว่าบ่ได้อู้ได้ฟังกั๋นตึงวันตึงวันเนี่ย ถือว่าเฮาได้ทำบุญร่วมกั๋นมาแต่จาติก่อนละ ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้ก็เลยได้มาปะมาปบ ได้ยินน้ำเลียงเสียงปาก ได้ฟังกั๋น สิ่งไหนตี้กระผมสามารถตี้ฮับใจ๊ปี้น้องต้านผู้ฟังได้ด้วยความจริงใจ๋อะ ปี้น้องต้านผู้ฟัง แล้วก็ต้องขอกราบขอบพระคุณพระเถระครูบาอาจ๋ารย์ พระสังฆาธิการ เจ้าอาวาสหลายวัด หลวงป้อหลวงลุง ตี้ได้ติดต๋ามฮับฟังรายก๋าน และหื้อก๋ำลังใจ๋ป้อหลวงมาโดยตลอด มีอยู่วัดนึ่ง ปี้น้องต้านผู้ฟัง ตี้เปิ้นติดต๋ามฮับฟังรายก๋านของป้อหลวงมาตั้งแต่ต้นหลายปี๋แล้ว แล้วจู่ๆ มีวันนึ่งได้ปะกั๋นน่ะ อันเนี้ยกั๋นนี่ป้อหลวงสว่างเนาะ โอ้ เฮาเนี่ย เฮาฟังรายก๋านป้อหลวงมาได้เป๋น 20 ปี๋แล้วว่า เมินมาแล้วเนาะ เฮาเกยหันตั๋วสักเตื้อ เฮามาหันแถววันเนี้ยเนาะ และจ๋ำบ่ได้ จ๋ำได้บ่ได้ว่าเปิ้นเกยตั๊กไว้อย่างเงี้ย เอ๊ะ จ๋ำบ่ได้ว่ามันเป๋นใผ หาวัดไหน ถ้ามีโอกาสก็ประสานมากำเน่อ จะนับเข้ามาอยู่ในเก้าวัดตี้ไปทำบุญในเทศกาลพรรษานี้ หลวงป้อเปิ้นมาตั๊ก ว่าเนี่ยกาป้อหลวงสว่าง เฮาบ่เกยหันตั๋ว แต่ได้ยินเสียงมาเมิน เฮานี่เป๋นแฟนประจ๋ำของรายก๋านป้อหลวง ฟังมาเมินละ ก็หื้อต้านตั๊กมาเนาะ ตั๊กมาตางไลน์ก็ได้ ตางโทรศัพท์ก็ได้ ตางโทรศัพท์ 0817065056 นะ แล้วป้อหลวงก็จะเอาวัดของต้านเป๋นวัดนึ่งอะ ในเก้าวัด จะแวะหาก่อน แต่จ๋ำบ่ได้ว่าตี้ไหน จ๋ำได้ก็กำอู้ของเปิ้นตี้เปิ้นว่า อันนี้กาป้อหลวงสว่าง ผมก็บอกว่าผมป้อหลวงสว่าง เปิ้นเอะใจ๋เลยเนาะ นี่ก็ฝากไว้ กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบาย เกิดสุขภายหน้า เกิดสุขภายหน้า ทำบุญไว้นักๆ ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนอง หื้อผู้ตี้ตั้งจิตตั้งใจ๋ทำ อยู่เย็นเป๋นสุข บ่ว่าจะเป๋นจ้าดนี้และจ้าดหน้า อันตังหลายตี้มันจะเกิดขึ้นเฮาเนี่ย ปี้น้องต้านผู้ฟัง เกิดขึ้นกับเฮาเนี่ย มันบ่มีจ้าดหน้า มันเกิดขึ้นในจ้าดเนี้ย เดี๋ยวประสบความสำเร็จ จากก๋านกระทำของตั๋วเองนะ ครูบาอาจ๋ารย์ต้านยังได้กล่าวเถิงวิธีก๋านลดเคราะห์กรรมหื้อเบาบาง หรือถ้ามีกรรมบ่ปอนัก อาจจะหายไปได้ ยกย้ายค่ายหนี หรือว่าหลีกเว้น หื้อหมั่นทำบุญ หมั่นกราบไหว้สักการะ เป๋นต้นว่าไหว้พระก่อนนอน ทำบุญตักบาตรหยาดน้ำ อุทิศเถิงเจ้ากรรมเจ้าเวร ผู้ใดปี้น้องต้านผู้ฟัง จิตใจ๋ฮ้อน ร้อนรุ่ม จิตใจ๋ขุ่นมัว ดุดันขี้โมโห อยู่ในจิตใจ๋มักจักเป๋นตุ๊กข์ และก็มีความกึ๊ดฟุ้งซ่าน หน้าต๋าบ่ใค่มีสง่าราศี ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า เพราะว่าในอดีตจ้าด หรือตี้ผ่านมาเนี่ย ในโลกปัจจุบันเนี่ย เป๋นคนขี้ตระหนี่ในก๋านทำบุญ บ่มีความเคารพเลื่อมใส บ่มีความเจื้ออะหยัง โดยเฉพาะข่วงแก้วตังสามเนี่ย พระพุทธศาสนาเนี่ย บ่สนใจ๋นะ บ่สนใจ๋ หันตุ๊เจ้าอยู่วัดหาว่าเสือเหลือง อี้ลอ บ่หื้อสิ่งของแก่ต๋น แก่ผู้ตี้ตกตุ๊กข์ได้ยาก มักมีแต่ความลุ่มหลงมัวเมา เนี่ย เลยทำหื้อจีวิตของต๋นเองปบปะแต่ความรุ่มร้อนอยู่เสมอนะ อันเนี้ยเปิ้นเถิงแนะนำหื้อปี้น้องต้านผู้ฟัง ถ้าไหว้พระก่อนนอน ทำบุญตักบาตร กรวดน้ำอยู่เป๋นนิจ บาปกรรมตังหลายเนี่ยมันสามารถลดแล้วก็จ๋างลงได้ แล้วมันมีใผอะ ปี้น้องต้านผู้ฟัง ตี้มาแก้เฮาได้ นอกจากตั๋วของเฮาเองนะ และสิ่งตังหลายตี้กล่าวมาแล้วเนี่ย มันบ่ใจ้ว่าไปทำนั้นทำนี่แก้ไขได้ มันแก้บ่ได้ ถ้าเฮาบ่แก้ด้วยต๋นเอง บ่มีใผตี้มาแก้เฮาได้ เพราะมันเกิดจากก๋านกระทำของเฮา จะไปหลงเจื้อ จะไปเข้าใจ๋ผิด ทุกอย่างมันขึ้นอยู่ตี้ใจ๋ ปี้น้องต้านผู้ฟัง ถ้าเฮามีเคารพเลื่อมใส เฮามีความเจื้อความศรัทธา สิ่งตี้เฮาทำไปนั้นจักบังเกิดความสำเร็จนะ โดยง่าย แต่ มันจะสำเร็จได้หรือว่าบ่ได้ อยู่ตี้ความตั้งใจ๋ ความเจื้อ ความศรัทธาของเฮา เจื้อพ่องบ่เจื้อพ่อง เยียะไปมันบ่มีผล เหมือนเฮาทำสิ่งใดสิ่งนึ่งเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ทำ ทำด้วยใจ๋ของเฮา ด้วยความจริงใจ๋ของเฮา สิ่งตี้เฮากระทำนั้นย่อมประสบความสำเร็จ กำบ่าเก่ามีกำนึ่งตี้เปิ้นว่า เอาดีใส่ตั๋ว เอาความบ่ดีหื้อคนอื่น มีความหมายว่าอู้แป๋งดีใส่ตั๋วเก่านะ อันใดก็ตั๋วเก่าดีหมด ยกความบ่ดี โยนความบ่ดีหื้อเปิ้นคนอื่นนะ ครูบาอาจ๋ารย์ต้านกล่าวว่า ยิ่งเป๋นผู้นำคนเนี่ย บ่ควรทำสิ่งตี้กล่าวมานี้ คนเฒ่าคนแก่ โบราณอาจ๋ารย์กล่าวไว้ว่ามันบ่ดีเนาะ มันบ่ดี เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่นเนี่ย บ่ดีแต๊ๆ ห้ามทำ หื้อเว้น หยุด หื้อยั้ง กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง อย่านั่งท่าก๋าน อย่าไปหื้อเปิ้นวานใจ๊ อย่าไปนอนท่าใค่ อย่าอยู่บ่ดายคอยหาโจคลาภ อันเนี้ยมันมีแป๋อยู่ในตั๋ว ปี้น้องต้านผู้ฟัง ถ้าเฮาอยู่บ่ดายอะ ปี้น้องต้านผู้ฟัง เฮามีดีหยังกระจ่างเนี่ย มันบ่เกิดประโยชน์ มันบ่เกิดผล มันบ่ได้หยังขึ้นมา เพราะเฮาอยู่บ่ดายเนาะ บ่กึ๊ดบ่ทำหยังสักอย่าง อันเนี้ยนำมาฝากในวันนี้ ก็เป๋นประจ๋ำทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 เป๋นประจ๋ำทุกวันพฤหัส 4 โมงเถิง 6 โมงแมลง เป๋นประจ๋ำทุกวันเสาร์ วันพฤหัสนะ 3 ทุ่มเถิง 4 ทุ่ม วันเสาร์ก็ 4 โมงเถิง 6 โมงแมลง ปะกั๋น ถ้าบ่ติดภารกิจเนี่ยก็จะพยายามบ่ขาดนะ พยายามบ่ขาด จะมาปบปะปี้น้องต้านผู้ฟัง มาเป๋นกู้เป๋นกีม คลายเหงาคลายเครียด หรือว่าฟังไปฟังไปมันจะมาเครียดละเก่าบ่ฮู้ ความจริงหนีจริง มันหนีบ่ป๊น เพราะคนเฮาจะต้องอยู่กับความจริง กำบ่าเก่า โผดสัตว์ได้บุญ โผดคนได้บาป เป๋นกำโบราณบ่าเก่าตี้คนสมัยก่อนเปิ้นเปรียบเปยไว้ โผดสัตว์ได้บุญ โผดคนได้โต้ษ หรือว่าได้บาป เพราะสัตว์นั้นเมื่อได้ฮับเอาความจ้วยเหลือนะ หื้อรอดป๊นจากอันตรายต่างๆ ทำหื้อมีจีวิตอยู่ได้ เขาจะบ่ลืม ปี้น้องต้านผู้ฟัง แต่ก๋านโผดคน หื้อก๋านจ้วยเหลือคนเนี่ย มักจะได้โต้ษ กำตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง มันมีมาตั้งแต่สมัยโน้นมาแล้วนะ ซึ่งเปิ้นจัดว่าคนเฮาตังหลายเนี่ย ก็คือสัตว์ประเภทนึ่ง ตี้เปิ้นฮ้องว่าสัตว์มนุษย์ มนุษย์คนเฮาเป๋นสัตว์ตี้มีความประเสริฐกว่าสัตว์เดรัจฉาน มีความกึ๊ด มีสติปัญญา สัตว์มนุษย์นี่มีอุปนิสัยบ่ใค่ฮู้จักกุณคนนะ ปี้น้องต้านผู้ฟัง อันนี้ครูบาอาจ๋ารย์เปิ้นว่า แล้วมันก็ถ้าจะมีแต๊อยู่น่ะ จากประสบก๋ารณ์ตี้ตั๋วเองนี่โดนมา บางคนนี่มาเฮาไห้เนาะ น้ำต๋ายัวไป ทำเฮาสงสารเอ็นดู มีใผจ้วยเหลือเฮาอย่างอั้นอย่างอี้ พอเฮาจ้วยเหลือไปแล้วหายแซ็บ หน้าบ้านเฮามันยังบ่ก๋ายซ้ำ เนี่ย พี่น้องต้านผู้ฟัง อันนี้คือประสบก๋ารณ์ตี้มันเกิดขึ้นกับตั๋วเฮา เอามาเป๋นบทเฮียนนะ เป๋นสิ่งตี้เฮาได้เฮียนฮู้ไง ว่า โอ้ มันเป๋นอี้แต๊โลย แถมกำนึ่ง อันนี้เอาเกยมาอู้หลายเตื้อละ ผัวแก้วเมียแสงนี่นะ ผัวแก้วเมียแสง เป่าแปงจื้นจ้อย บ่มีโศกเศร้าเคียงคาย ผัวเผตเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอายคนตังหลาย สิบซาวจาวบ้าน อันนี้เป๋นกำเปรียบเปยผัวเมียตี้ดี อยู่ตวยกั๋นด้วยความฮักปรองดองนั้น ย่อมจักเป๋นครอบครัวตี้มีความสุข จักมีสิ่งดีๆ เข้ามาสู่มาหา ฮิมาก๊าขึ้น อยู่ม่วนกิ๋นลำบ่ว่า สุขและตุ๊กข์จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง บ่ทะเลาะเบาะแว้ง ก๋านทะเลาะเบาะแว้ง ย่อมจักทำหื้อเข้าของเสียหายนะ แถมยังเป๋นตี้เบื่อหน่ายของเปื้อนบ้านข้างเคียง และยังนำความเสื่อมมาสู่ครอบครัวของตนเอง นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้นะ พี่น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง ฝายสองเหมือง ฝายสองเหมืองนะ เหมืองสองเจ้า เอาคนต่างด้าวมาเป๋นใหญ่เป๋นโต มันมีความหมายว่า ทำเขื่อนกั้นน้ำสองสายนะ โบราณบอกว่าบ่ดี บ้านไหนเมืองไหน มีพญาเจ้าเมืองสองคน อันนี้ก็บ่ดีเหมือนกั๋น และแถมประก๋านนึ่ง โบราณกล่าวไว้ เอาคนต่างบ้านต่างเมืองมาเป๋นคนนำในหมู่บ้านเฮา อันนี้ก็บ่ดีเหมือนกั๋น พี่น้องต้านผู้ฟัง เพราะมันบ่ฮู้ฮีตฮอยประเพณี บ่ฮู้อะหยัง ในบ้านในจองของเฮา แล้วมาเป๋นใหญ่เป๋นโต มันทำหื้อฮีตฮอยประเพณีตี้เฮาเกยมีตี้ดีๆ มันเหี่ยม มันหาย เพราะคนนำเขาบ่ฮู้ มันก็จะเอาวัฒนธรรมประเพณีของมันพวกมาเยียะมาทำบ้านเฮา ในตี้สุดลูกเต้าเหล่าหลานเฮาจะบ่ฮู้ ประเพณีเป๋นจะใด วัฒนธรรมเป๋นจะใด ฮีตฮอยเฮาเยียะจะใด เพราะคนนำบ่ใจ้คนบ้านเฮา เป๋นคนต่างบ้านต่างเมือง อันนี้ก็เอามาฝากไว้ กำบ่าเก่าแถมกำนึ่ง พ่องจุหื้อได้ พ่องใก้หื้อเสีย ข้อนี้มีความหมายว่าคนเฮาเนี่ยบางคนก็มีความหวังดี บางคนก็หวังฮ้าย จับใส่บางคน บ่ต้องก๋านหื้อใผดีกว่าตนเอง ถ้าใผดีกว่าตนเองนี่ ฮิจะเขี่ย เหมือนกับคนขึ้นต้นไม้อะ พอเปิ้นขึ้นจะเถิงป๋าย สูงไปสูงไป ไม้เส้าจิก้นเนี่ย หื้อเปิ้นลงมาอะ มันมีแต๊นะ พี่น้องต้านผู้ฟัง คนเฮาเนี่ย มันบ่ใค่หื้อใผล้ำหน้าใผ ถ้าคนไหนดีขึ้นมาหน้อยเต๊กเต๊กเนี่ย กั๋วเปิ้นล้ำหน้าตั๋วเก่านะ กำบ่าเก่ากำเนี้ยมันมีแต๊นะ มันเกิดขึ้นในสังคมชุมชนของเฮาทุกพื้นที่อะ พี่น้องต้านผู้ฟัง ไม่ต้องมีคนอย่างเงี้ยนะ บ่ต้องก๋านหื้อใผดีกว่าตั๋วเอง อันเนี้ยมันมีแต๊ กำบ่าเก่าแถมกำนึ่ง เมียบ่นับถือผัว มีแก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวบ่นับถือเมีย เงินคำเต็มลำเฮือก็มี ก็บ่ค้าง เนี่ย พี่น้องต้านฟัง เปิ้นเตื๋อนหื้อฟังว่าต้องเคารพนับถือกั๋นเนี่ย ต้องซื่อสัตย์ต่อกั๋น มันเถิงจะฮิมาก๊าขึ้น แถมกำนึ่ง ทำดี 100 หน เสียงคนเงียบมิด หาฟังบ่ได้กำเดียว ความดีเฮานั้น ใผบ่แลเหลียว ทำบ่ดีเตื้อเดียว คนเล่าลือเถิงบ้าน เนี่ย นี่มันก็มีมาเมิน ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่งเปิ้นว่า อู้กับคนง่าว เหมือนผ่าไม้ตัดต๋า อู้กับคนมีผญา เหมือนผ่าไม้ลงป้อง นะ อะหยังอะหยัง ปี้น้องต้านผู้ฟัง ถ้าอู้คนง่าวฟังเนี่ย มันฟังบ่ฮู้เรื่อง มันเข้าใจ๋ยาก อู้เข้าใจ๋ยาก หรือว่าบ่เข้าใจ๋เลย ถ้าเฮาอู้คนตี้เปิ้นฉลาด ปี้น้องต้านผู้ฟัง อู้กำสองกำเปิ้นเข้าใจ๋ละ อู้กับคนง่าวเนี่ยมันตึงบ่ฮู้เรื่อง เปิ้นถึงว่ามันเหมือนผ่าไม้ตัดต๋า ถ้าเฮาอู้กับคนมีผญา อู้ไปน้อยเดียวเปิ้นก็ฮู้เรื่องละ ความตุ๊กข์ของคนเฮาในสมัยก่อน ในสมัยตี้มันยังบ่เจริญเต้าใด ความตุ๊กข์มีบ่กี่อย่าง ปี้น้องต้านผู้ฟัง เปิ้นว่าตุ๊กข์เพราะลูกต๋ายจาก ตุ๊กข์เพราะว่าเมียพรากลาไป ตุ๊กข์เพราะอยู่ห่างไก๋ปี้น้องวงศ์วาน ตุ๊กข์เพราะไปก๊าขายของบ่หมด อันนี้กำอู้ของคนแต่ก่อน ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้เกิดขึ้นในสังคมชุมชน มันมีเหมือนกั๋นหมด ใผหลีกบ่ได้สักคน มันมีมาเมินแล้ว เมินแล้ว ปี้น้องต้านผู้ฟัง ความสุขของคนเฮาในสมัยก่อนก็แตกต่างกับคนสมัยปัจจุบัน เปิ้นบอกว่าสุขเพราะว่ามีข้าวไว้กิ๋น สุขเพราะว่ามีแผ่นดินไว้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะว่ามีเงินคำเต๋มใต้ สุขเพราะว่ามีเฮือนหลังใหญ่ มุงไม้กระดานหรือไม้แป้นเก็ด สุขเพราะว่ามีลูกหลานอยู่ถ้อยฟังกำ อันเนี้ยเป๋นกำตี้คนเฒ่าแต่ก่อนน่ะ เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง เป๋นความสุขของคนในสมัยก่อน อ่ะ มาอ่านข่าวเหียสักบทท่าจะดีเนาะ มาอ่านข่าวของใผเนี่ย เปิ้นเขียนว่า ยอประนมกร บวรยื่นน้อม มือต่างดอกซ้อม สาธุบุปผา ยอยื่นยก ก้ายเก๊าเกศา อะหังวันตา สาสารใส่เก๊า ม่อนจักขอจ๋า วาจาไต่เต้า เถิงมนุษย์เฮาเดี๋ยวนี้ แต่ก่อนอ้อนหลัง หวังจักกล่าวจี๊ บ่มีดังอี้เน่อนาย เทคโนโลยีมีมามากหลาย สุขใจ๋สบาย ตุ๊กข์ก๋ายเน่อเจ้า บ่เหมือนสมัยโบราณเก๊าเหง้า ปากั๋นนำเอามาใจ๊ ทำไร่ใส่สวน ขบวนแต๊ไท้ ประจักษ์ได้นานปะ นานมา ขโมยโจ๋รร้ายบ่ได้มาหา ยาบ้ากัญชาบ่มาเกี่ยวข้อง อยู่สุขเกษมเปรมปรีดิ์สี่ห้อง บ่หวังเงินทองสิ่งทรัพย์ มีข้าวในหลอง บ่หมองอาภัพ กิ๋นต๋ามฮั้วบ้านเฮาลา ค่ำลงมาแล้ว แอ่วหาปูป๋า ต๋ามต้งต๋ามนา เซาะหาเลี้ยงไส้ พริกมีบ้านเหนือ เกลือมีบ้านใต้ จ้วยเหลือกั๋นไปปี้น้อง บ่เกียดจังใผ สายใยเปื้อนป๊อง ตุ๊กหนแห่งฮ้องล้านนา ยามเจ็บป่วยนั้นจ้วยกั๋นฮักษา หาหยูกยา ภาษาปื๊นบ้าน บ่ผิดเถียงกั๋น สุขสันต์เสี้ยงต้าน บ่อันตรธานผลาญชิด บ่มีตัณหาโสภา โลภาบ่คิด เฮ้อติดแปดเปื้อนชีวา พยาโรคร้ายบ่ได้ถามหา พยาธิโรคาบ่มาก๋ายใก้ บ่มาก๋ายใก้ อันนี้ก็เป๋นข่าว มันมีหลายบทปี้น้องต้านผู้ฟัง แต่ว่ามันบ่ได้เก๋า มันบ่ได้เก๋าก็เลยบ่กล้าเอามาอ่านน่ะ ปี้น้องต้านผู้ฟัง เอาไว้ถ้ามีโอกาสก็เก๋าแล้วจะเอามาอ่านหื้อฟัง ช่วงนี้ก็เป๋นช่วงตี้ต้องเตรียมความพร้อม ปี้น้องต้านผู้ฟัง ตี้จะเอาตั๋วแทนของหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน ลงกรุงเทพมหานคร เป๋นช่วงตี้ต้องเตรียมความพร้อมนะ อันนี้ก็นำเอาสาระมาเล่ามาอู้สู่กั๋นฟังอะ ปี้น้องต้านผู้ฟัง นำเอาสาระมาอู้มาเล่าสู่กั๋นฟังเน่อ อันใดตี้ฟังแล้วสบายอกสบายใจ๋ ก็ฝากไว้กับปี้น้องต้านผู้ฟัง อันใดตี้ฟังแล้วบ่ม่วนอกบ่ม่วนใจ๋ปี้น้องต้านผู้ฟัง ก็บ่ต้องออกไป เอาละไว้ในวิทยุหั้นเน่อ บ่ต้องออกไปตางนอก ช่วง 5 โมงนี่ ถ้าจะบ่ได้จัดรายก๋านปี้น้องต้านผู้ฟัง เนื่องจากมีภารกิจ อ่ะ มาฟังข่าวสักบทนึ่ง ฟังข่าวสักบทนึ่งเนาะ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก่ายเก๊าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋าพระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจีวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า พุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน กึ๊ดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เปื้อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จีนเฮาบ่นัก อย่าฟักหลายเฮียง เอาหม้อพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามหัวบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ก๊า หมอกอยู่ได้ ก็มาฟังข่าวยาเสพติด อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอกราบวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง น้ำต๋าไหลนองคือป้อแม่เจ้า ก็เวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ไว้ปะกั๋นใหม่อาทิตย์หน้า แต่ต๋อนเย็นนี่กำเดียวจะแจ้งต้านผู้อำนวยก๋านว่ามีภารกิจน้อยนึ่ง บ่ได้ปบปะปี้น้องต้านผู้ฟังเน่อ ขอหื้อกิ๋นข้าวลำนอนหลับกั๋นกู้กู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ